ฮู้จักป้อหลวงดูลขาวน้อยนี่ก็ดี เปิ้นฝาก แม่หลวงแดงกับลูกสาวเปิ้นฝากมา มาประกาศเนาะครับ ครับ ขอบคุณนักๆ เด้อครับ ขอบคุณครับ สวัสดีครับ อาตมาภาพขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายก๋านสารธรรมยามบ่ายยามแลง ซึ่งในต๋ามปกตินั้น วันปุ๊ดจะเป๋นรายก๋านของท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม หรือว่าท่านบิ๊กบอสของเฮา กับหลวงป้อสุเมธธรรมเสวี วัดปากตางสามัคคีม่อนฤๅษี เปิ้นจะมาสนทนาธรรมกั๋น แต่เนื่องด้วยวันนี้ ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ท่านบิ๊กบอสของเฮานั้นเปิ้นก็ติดภาระธุระ บ่สามารถจะมาดำเนินรายก๋านได้ เปิ้นก็เลยมอบอนุญาตหื้อกับต๋นตั๋วอาตมาภาพ เกล้ากระผม สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน มาเป๋นผู้ดำเนินรายก๋านแตนวันนี้ รายก๋านสารธรรมยามบ่ายยามแลงนี้ก็จะมาปะกั๋นตั้งแต่เวลา 3 โมงแลงเถิง 5 โมงแลง ตางสถานีวิทยุแห่งนี้ เช่น สถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา ต๋ำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ คลื่น 100.25 หรือว่า 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม แล้วก็ตุ๊ปี้โจ้ สถานีวิทยุธรรมะของชุมชน ความถี่ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต แล้วก็ท่านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดบุปผาราม ต๋ำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านเอื้อเฟื้อถวายเวลาโดยโยมป้ออุดม โยมแม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ และสถานีวิทยุวัดบุญวาทย์วิหาร 106.50 เมกะเฮิรตซ์ จังหวัดลำปาง ศรัทธาญาติโยมก็ อาตมาภาพก็ขอ เกล้ากระผมก็ขอขอบคุณ ท่านหัวหน้าสถานีทุกสถานี แล้วก็ตลอดจ๋นเถิงผู้คุมเสียง ช่างคอนโทรล ช่างเทคนิคตวย มาปะกั๋นวันนี้เป๋นวันปุ๊ด วันนี้เป๋นวันปุ๊ดตี้ 21 มิถุนายน พุทธศักราช 2566 เดือน 10 เหนือ เดือน 8 ใต้ เดือน 10 แรก เดือน 10 นอก ออกมานี่ 4 ค่ำ พร่ำว่าเป๋นวันปุ๊ด โอ้ ศรัทธาญาติโยม วันเวลาก็เคลื่อนไป ไหลไป วับแวบ วับแวบ กำเดียวก็ค่ำ กำเดียวก็แจ้ง กำเดียวก็ค่ำ กำเดียวก็มืด กำเดียวก็แจ้ง วันเวลา ศรัทธาญาติโยมอย่าได้ประมาทลาสาเน่อ โอ้ เฮายังหนุ่มอยู่ อี้นะ เฮายังหนุ่มอยู่ บ่ไปวัด บ่ไปวาเตื้อ รอเฒ่าก่อน รอก่อน รอก่อน เอาล่ะ เฒ่ามาหน่อย เอาล่ะ โคคะนะโมล่ะ เอา นั่งฟังธรรมก็บ่ได้ โคโคะ โคโค บางเตื้อก็ไปบ่ได้ตึงหลวง เออ ไปบ่ได้เนี่ยใด อี่น้อยเหย อี่แม่ใค่ไปวัดก็ไปบ่ได้ละ ไห้จ๋นน้ำต๋าเป๋นสายเลือดก็ไปบ่ได้ ศรัทธาญาติโยม ฉะนั้นเมื่อเฮาไปได้ควรไป ทำบุญได้ทำ จะทำบุญได้นักได้น้อยเฮาบ่ว่ากั๋น เออ เฮาทำบุญ เออ วันนี้เปิ้นมีงานวัดเน่อ จ้วยเปิ้น จ้วยเปิ้นทีละเล็กทีละน้อย ทีละเล็กทีละน้อย มีเต้าใดก็ฮอมเต้าอั้นนะ เฮาบ่ว่ากั๋นเนาะ ศรัทธาญาติโยม อันนี้ก็แจ้งกับศรัทธาญาติโยมอย่าได้ประมาทเน่อ จะเข้าพรรษามาละ เมื่อเข้าพรรษามาแล้ว ตลอดเวลา 13 ศีล 13 วันพระ 13 วันศีล ศรัทธาญาติโยมก็จะได้มีโอกาสได้อาบน้ำฟังธรรม ได้อาบน้ำฟังธรรมแต่ละวันพระวันศีล ตั้งแต่ศีลแรกจ๋นเถิงศีลสุดท้าย จ๋ำนวน 13 ศีล ฉะนั้น ศรัทธาญาติโยมเฮาบ่เมินบ่นานจะเข้าพรรษาแล้ว แต่ปี๋นี้เฮาจะไปเข้ากั๋นปู๊นเน่อ วันตี้ 1 สิงหาคม เป๋นวันอาสาฬหปู๋จา วันตี้ 2 เป๋นวันเข้าพรรษาของตุ๊เจ้าพระเณร ฉะนั้นแจ้งกับศรัทธาไว้ว่า เออ เฮาจะไปว่ายังแข็งแรงอยู่ หนุ่มอยู่ บ่ไปเตื้อวัด เออ เฮาจะไปเมื่อใด เฮาจะไปเมื่อใด สะพ่องก็บ่ได้เผียววัดเผียววาสักกำ เออ ลมหายต๋ายจากไปเหีย เออ กับเมาประมาท เมาว่าหนุ่มอยู่ บ่ไปเตื้อ หนุ่มอยู่ เผื่อแล้วเผื่ออยากก็ เออ ได้กะเออ บ่จ้างจะใดได้กะเออ เฮ้ย เออ ไปก็บ่ได้ละ โคคะนะโมทุงทุทุงถู เออ เนาะ อันนี้ก็บ่ใจ้ว่าหื้อใผนะ อาตมาอู้หื้อญาติโยมฟังกั๋นบ่ดายว่า เออ จะไปประมาทลาสาเน่อ เมื่อมาปะกั๋นแล้ว ศรัทธาญาติโยม อาตมาก็ฝากงานประชาสัมพันธ์เนาะ ขอเจิญจวนคณะศรัทธาสาธุชนตังหลาย ฮ่วมงานหล่อเตียนจ๋ำนำพรรษา ตี้วัดต้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง บ่ใจ้ต้งโป่งบ้านโฮ่งนะ ฮ้อง โอ้ ต้านอาจ๋ารย์ไปกา ตี้ไหน ต้งโป่งใก้นี่บ่ได้ ต้งโป่งเฮาเนี่ย ตำบลเหล่ายาว บ่ใจ้ บ่ใจ้ วัดต้งโป่งปู๊น อำเภอเมืองปาน จังหวัดลำปางปู๊น เออ บ่ใจ้ต้งโป่งเหล่ายาวเฮานี่นะ บ่ใจ้ต้งโป่งวัดตุ๊ปี้โอมนี่นะ บ่ใจ้ วัดต้งโป่งเมืองปานลำปางปู๊น เปิ้นจะมีก๋านหล่อเตียนจ๋ำนำพรรษา ซึ่งเฮาจะได้นำไปถวายตี้วัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง หล่อเตียนวันตี้ 15 กรกฎาคม หล่อเตียนวันตี้ 15 กรกฎา เออ ก็ยังแควนหน้อย ถ้าไปตรงกับวันตี้ 14 อาตมาบ่ได้ไป เพราะว่า 14 หมอนัด หมอนัดวันตี้ 14 นี้ ไปไม่ได้โดยประการทั้งปวง เพราะว่าหมอนัด ปอดีว่าเปิ้นจะมีงานวันตี้ 15 งานหล่อเตียนวันตี้ 15 ก็คืออาตมาเรียบร้อยจากหมอนัดละ ก็จะไปอยู่ ไปฮ่วมทำบุญ ไปฮ่วมงานเปิ้น วันตี้ 15 กรกฎาคม ตี้วัดต้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง ถ้าใผศรัทธาญาติโยมอยากจะฮ่วมก๋องบุญก๋องกุศล อยากจะฮ่วมฝากทำบุญ จะฮ่วมทำบุญ ก็ถ้าตังหนองล่องต้าจ๊าง ศรีเตี้ย สันปูเลย ต้นเผิ้ง ต่างๆ นะก็หื้อติดต่อกับแม่เพ็ญคนสู้ชีวิตเน่อ ซึ่งเปิ้นเป๋นสะพานบุญของอาตมา แต่ว่าขอหื้อญาติโยม ขอหื้อญาติโยมเขียนซองหื้อเรียบร้อย เอาใส่ซองหื้อเรียบร้อย บ่ต้องเอาสตางค์พ่ายมาหื้ออาตมา บ่ต้องเอาสตางค์พ่าย บ่ต้องเอาสตางค์บ่ใส่ซองหื้ออาตมา มันยุ่ง ขอหื้อญาติโยมเขียนไว้เป๋นหมวดเป๋นหมู่ หล่อเตียน ทำบุญหล่อเตียน ก็หื้อเขียนว่าทำบุญหล่อเตียน เขียนหื้อชัดเจน แล้วก็อาตมาจะได้ไปถวายเปิ้น ถวายท่านอาจารย์มหาสมชาติ ชาตะปัญโญ ต๋ามเป้าประสงค์ของญาติโยม ถ้าว่าศรัทธาญาติโยมจะว่า จะอันนี้จะตานเตียน ตานเตียนก็แยกหมวดหมู่เขียนหื้อเรียบร้อย เขียนหื้อชัดเจนว่าตานเตียน อันนี้อาตมาก็จะเอาไปต๋ามนั้นนะ ตี้วัดพระบาทอุดมน้ำบ่อซาวาเนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยม ถ้าว่าโซนตังสันเหมือง โซนตังสันเหมืองก็ติดต่อกับอาตมาได้ ฮอมตี้อาตมาก็ได้ แต่ขอหื้อเขียนใส่ซองหื้อเรียบร้อย จ่าหน้าซองหื้อเรียบร้อยว่าหล่อเตียน หล่อเตียน ทำบุญเปื้อหล่อเตียนจ๋ำนำพรรษา อะหยังก็เขียนหื้อเรียบร้อยเนาะ มันจะบ่ยุ่ง แล้วก็บ่าเดี่ยวนี้ตังวัดอาตมาภาพก็อาจจะได้มีก๋านสร้างศาลา เปื้อประดิษฐานพระพุทธชินราช ประดิษฐานพระพุทธรูป พระพุทธชินราชเนาะ ซึ่งบ่าเดี่ยวนี้ก็ โอ้ มุงพางไว้หั้น เวลาฝนตกฝนหยังก็ลำบาก บ่าเดี่ยวนี้ก็เปิ้นจะได้ลงเสา จะได้ลงเสาในวันตี้ 30 มิถุนายน ฉะนั้นก็ศรัทธาญาติโยมเปิ้นก็ฮับเสากั๋นไปคนต้นคนต้น ทีนี้อาตมาก็ฮับกับเปิ้นต้น เมื่อฮับเปิ้นต้นนึ่งก็ เอ ก็มากึ๊ดใจ๋ว่าอยากจะแบ่งบุญกับศรัทธาญาติโยม เตื้อว่าเปิ้นใค่ฮ่วมก๋องบุญก๋องกุศล เปิ้นใค่ฮ่วมทำบุญ เปื้อเสาศาลาประดิษฐานพระพุทธชินราช อันนี้ถ้าใผจะฮ่วมเต้าใดก็ได้เน่อ 5 บาท 10 บาทก็ได้ ก็ติดต่อกับอาตมาได้โดยตรงเน่อ 089 214 0135 หรือว่า 083 761 1775 อันนี้ก็ถ้าจะฮ่วมก็แจ้งหลังไมค์เน่อ หน้าไมค์อาตมาบ่ฮับ บ่ฮับ ถ้าว่าญาติโยมจะฮ่วมก็หลังไมค์เอา ก็ท่านอาจ๋ารย์ยังบ่ฮับเหีย ก็ถ้าอาตมาฮับ อาตมาก็ฮับคนเดียว อาตมาก็อยากจะแผ่บุญเถิงศรัทธาญาติโยม ว่าศรัทธาญาติโยมอยากจะฮ่วมบุญก็ อาตมาบ่ได้บังคับ ใผอยากจะฮ่วมบุญฮ่วมกุศล เล็กๆ น้อยๆ ก็ถือว่าญาติโยมได้ เฮาได้มีส่วนฮ่วมเสาศาลานึ่งต้นละ ได้ฮ่วมกับอาตมาก็เหมือนกับว่าเสาศาลาได้นึ่งต้นละ หรือว่าใผจะฮับหลัง จะฮับเล็กๆ น้อยๆ เปื้อว่าจะเป๋นแผ่นหลังคา เมทัลชีท เมทัลนะ เมทัลชีท หรือว่าจะฮอมเป๋นเหล็กเส้น ก็เขียน ก็แจ้งกับอาตมา แล้วอาตมาจะบอกกับญาติโยมว่า ญาติโยมฮับอะหยังพ่องนี่นะเนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยมสาธุชนตังหลาย เมื่อมาปะกั๋นแล้ว ก็บ่หื้อคลาดเคล้วเสียเวล่ำเวลา อาตมาภาพจะได้น้อมนำพระสัทธรรมเตสนา มหาจาติเวสสันดรชาดก กัณฑ์ตี้ 12 คือกัณฑ์สักกติ คนเมืองเฮา เมืองเหนือเฮา ฮ้องว่าธรรมกัณฑ์นี้จื้อว่าธรรมสักคติ หรือว่าสักกติ ถ้าเป๋นภาษาภาคกลางเปิ้นว่าธรรมกัณฑ์ชะกษัตริย์ หรือว่าชอกษัตริย์ ถ้าคนเมืองเฮานี่เปิ้นจะฮ้องสักคติ หรือว่าสักกติ กัณฑ์ตี้ 12 อันประดับประดาคาถาว่าได้ 36 คาถา จะตาธรรมกัณฑ์นี้ สำหรับผู้ตี้เกิดปี๋ไก๊ ปี๋กุล ปี๋หมู เปิ้งจ๊าง ญาติโยมฟังธรรมกัณฑ์นี้เน่อ ญาติโยมตี้บ่ใจ้เกิดปี๋กุล ปี๋จ๊าง ปี๋หมูนี่นะ ก็ได้ฟังก็ได้ บ่เป๋นหยัง เปิ้นบ่ใจ้ห้าม ท่านอาจ๋ารย์บ่หื้อเจ้าฟังอะ บ่ว่า อาตมาจะไปว่าได้จาใด อาตมาก็อยากจะหื้อฟังนะ แต่อู้เถิงว่าเป๋นจะต๋าของเปิ้น จะต๋าปี๋เกิดของเปิ้น จะต๋าปี๋เกิดของเปิ้น ปี๋กุล เปิ้งจ๊างเนี่ย เปิ้งหมู มันฮ้องก็ได้หลายอย่างลอ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาจะใส่ระบำทำนอง แล้วก็จะเตสน์หื้อศรัทธาญาติโยมได้ฮับฟัง จะเล่าหื้อศรัทธาญาติโยมได้ฟังเนาะ วันนี้ก็จะมีโอกาสเล่าธรรม วันนี้บ่มีละครเน่อ วันนี้นะ วันนี้บ่มีละคร แต่จะเล่านิทานหยังไป วันนี้มันฉุกละหุกหน่อย มันฉุกละหุกหน่อย วันนี้ก็จะเล่านิทาน แล้วก็เปิดสายอะกั๋นเนาะ ช่วงตี้สองก่อนเน่อ เปิดสายนะ ถ้าเฮาเปิดสายช่วงแรกมันน้อยไปเฮ้ย ถ้าเฮาเปิดสายแรกมันน้อยไป ศรัทธาญาติโยมเดือดหาเมาะ ช่วงแรก อ้อ หื้อเปิดน้อยเดียว อี้หาเมาะ เอาช่วงตี้สองก็เปิดสายเนาะ เอาอาตมาจะเตสน์ธรรมแล้วก็เล่าธรรมก่อนเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังรา ฟังรา โสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามานั่งอยู่หลายลำ ฮับศีลงามแปดห้า เปื้ออยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อ อย่าขาดข้อบทใด เราจักไขแต่เก๊า ติดต่อเล่าเถิงปาย ด้วยปริยายหลาย แลบ่เว้นแว่บทใดแลนา ในกาละวันนี้เล่าก็หากได้หมายมีศรัทธา ป้อแม่ปี้น้องตี้ฮับฟังสถานีวิทยุคลื่นต่างๆ จุผู้จุคน คน ต่างต๋นก็ต่างเป๋นเก๊า พร้อมไปโดยลูกเต้าเหล่าหลาน ก็ได้ปากั๋นสะหลงขงขวาย ตกแต่งพร้อมนำมายังมธุบุปผาราจา ตังดวงดอกข้าวตอกดอกไม้และลำเตียนนะ พร้อมกับตังวัตถุไตยตานตังหลาย เปื้อจะมาปู๋จาพระสัทธรรมเตสนา นิมนต์ต๋นตั๋ว ต๋นตั๋ว อาตมาภาพมาเป๋นองค์เตสน์เตสนาธรรม มหาจาติเวสสันตรจาตกัง อันนี้ก็หากได้ เป๋นก๋านตี้ 12 คือก๋านสักขติ บัดนี้เป๋นจะต๋าผู้ตี้เกิดปี๋กุล บัดนี้ก็หากได้หมายมีศรัทธาตังหลายก็ได้ปากั๋นปู๋จาพระสัทธรรมเตสนา เปื้อจักนำเอาไปสู่ญาติกาตังหลายตี้ได้ล่วงลับดับขันธ์ไปยังบ่เต้าแต่นั้นละ ยังจักแผ่ผายนาบุญส่วนกุศลมวลฝูงนี้ตานไว้ภายภาคหน้า ตานไปหาเตวบุตรเตวดา เสื้อวัดเสื้อวา ป้อบ้านนา เสื้อบ้านเสื้อเมือง ยังบ่เต้าแต่นั้น จักตานไปหาฝูงญาติกาตังหลาย และฝูงผีฝูงเปรต ตุ๊กขเวทเวทนา สิงสถิตโปกาต๋ามฐานะตี้ใดตี้นึ่ง ก็ขอได้มาฮับเอาบุญส่วนกุศลมวลฝูงนี้แล้วก็ขอเอาจิตวิญญาณ เอาต๋นเอาตั๋ว ขึ้นสู่สวงสวรรค์จั๊นฟ้า บุญสมปานเจ้าแก่กล้า ได้เถิงอมตะมหาเนรปานเวียงแก้วปู๊นเต๊อะ เอาละเนาะ ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาภาพก็ได้ใส่ระบำทำนองเป๋นตี้เรียบร้อย ต่อไปนี้ก็เป๋นก๋านเล่ากั๋นเนาะ เป๋นก๋านเล่าธรรมก๋านสักขตินี่นะ ก็ต่อจากก๋านมหาราชเนาะญาติโยมเนาะ ก๋านมหาราชนี่ก็คือว่าปู่พราหมณ์ โอ้ โดนสาวใจ๊ เอาอาหารป้อนมัน กิ๋นแต๊กิ๋นว่า กิ๋นตึงลาบ กิ๋นตึงแก๋งอ่อม แก๋งแค คั่วกบ คั่วอึ่ง แก๋งเห็ดถอบ แก่บ่ว่า หนุ่มบ่ว่า กิ๋นเสี้ยงหมด กิ๋นกู้อย่างกู้อัน กิ๋นทุกอย่างตี้ขวางหน้า สั่งมาแล้วเป๋นต้องกิ๋น วันนี้ข้ากิ๋นเองจ่าย วันต่อไปเองจ่ายข้ากิ๋น โอ้ มันก็บ่ได้ไปค้อนหมอนั่นคนเดียวอะนั้น เนาะ โอ้ เอาเข้า เข้าเนี่ย ศรัทธาญาติโยม คนเฮานี่ความโลภมันบัก ความโลภล้ำ เหมือนปู่พราหมณ์เนี่ยมันกิ๋นล้ำ กิ๋นเกินประมาณ ต๊องมันแตกต๋าย ต๊องมันแตกต๋าย พญาสลีสนชัย บอกว่าเอาไปเสียบ่าเดี่ยวนี้ เวลาบ่าเดี่ยวนี้ จะไปหื้อจ๊า เขาก็เอาปู่พราหมณ์ไปเสีย เอาไปเสียตี้ไหนก็บ่มีตี้เสีย ผลสุดท้ายลงมติกั๋นว่าเอาไปเสียตี้ขี้แฮ้งเปียงก๋างขา ขี้ก๋าเปียงหัวเข่า เมื่อเสียจะเอาปู่พราหมณ์ไปเสีย บ่มีตุ๊เจ้า บ่มีตุ๊เจ้า วัดเหนือก็บ่ไป วัดใต้ก็บ่มา วัดวันตกก็บ่เอา วัดวันออกก็บ่เอา วัดใด วัดใด มาเผียวเจียงใหม่ก็บ่เอา ละปูนก็บ่เอา พับขว้าย บ่มีตุ๊เจ้าจะไปจักปังสกุลหื้อปู่พราหมณ์ ผลสุดท้ายไปไล่ตุ๊เจ้าต๋นนึ่ง บ่งามบ่ดีอะ มาเผียวเอาไม้ไปตี๋ก๊กก๊กก๊อกก๊อก โดนศรัทธาไล่หำ จาวบ้านไล่หำหัว เมื่อส่งสการตานข้าปู่พราหมณ์แล้ว พระเจ้าสนชัยก็นำเอาบริวาร 12 อโขเพณี ผู้ใดจงรักภักดีต่อ ผู้ใดจงรักภักดีต่อพระเวสสันดร คนนั้นไป คนใดจังพระเวสสันดร บางคนก็ไป บางคนก็บ่ไป แล้วเขาก็ปากั๋นเคลื่อนขบวน เฮลาโลสารภา ยกทัพโยธาเข้าป่ากล้วย ใจ้ก่ะ ยกเฮลาโลสารภา เฮโล เฮลาสารภา เฮโล ปากั๋นออกจากพระราชวังเมืองเชตุดร เปื้อจะไปฮับพระเวสสันตรราศี ทำกั๋นมหาราชมันจบเต้าอี้ ต๋อนนี้ก็จะมาต่อกั๋นสักกติ หรือว่าชะกษัตริย์ หรือว่าชอกษัตริย์นั่นนะ เจ้าจาลีนำหมู่รี้พล เสนาอามาตย์ ทหารตังหลาย 12 อโขเพณีตี้อาตมาว่าตะกี้ เสนาม้า เสนาจ๊าง เสนารถ เสนาเตียว ปากั๋นไปตึงหมู่ สะพ่องก็ตี๋ก๋อง สะพ่องก็ตี๋ก้อง สะพ่องก็ซอ สะพ่องก็ซอ สะพ่องก็จ๊อย สะพ่องก็ผิวปาก พ่องก็เป่าขุย สะพ่องบ่จ้างเยียะใด ซอเข้ากองอุ้ย ซอเข้ากองอุ้ย กองอุ้ยในวิหารนั่นนะ ร้อนอุ้ย มันจ้างเยียะใดเนาะ ร้อนอุ้ย ซอเข้ากองอุ้ย พ่องก็ตี๋ก๋อง พ่องก็ตี๋ก้อง ปากั๋นหนานืด เสียงรถ เสียงราง เสียงล้อ เสียงเกวียน เสียงม้า เสียงจ๊าง ดังสนั่นปั่นปื้น เจ้าจาลีนำหมู่กองพระเรศ กองพระเรศก็ไปละ ต้ม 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 นั่นน่ะ กองพระเรศก็ไปเต๊อะเปิ้นเนาะ ต้ม ต้ม สะพ่องบ่ตานหยัง ปิติขึ้นแล้วแบกกองหลวงอะ ศรัทธาญาติโยม สะพ่องแบกกองหลวง ตี๋ไปตึง ตึง ตึง ทีนี้หมู่ทหารแหมคนไปตัก อัลลอฮ์ เปิ้นแบกกองหลวงนี่เน็ตแต่ บดสะขะลึงบึง ยกบ่ขึ้น อย่าไปตักมันเยียะหยังเนาะ โอ้ย หมู่นี้ก็ได้แต่ ตี้จะป่อยมันเอาไปเถิงตี้อะนะ ปิติมันขึ้นเนาะ มันแบกกองหลวง มันบ่ฮู้คิงอะ เปิ้นแบกกองหลวงแต่ได้สะขะลึงบึง กั๋นนะยกได้ก็แปะ เจ้าหมู่ได้หามเข้าใส่บ่า ก็ปากั๋นไปหนานืด ปากั๋นไปเถิงสะโบกขรณี สะโบกขรณีนั้นก็มีสี่แจ่งจตุรัส เหมือนคนแต่งแป๋งเอา เจ้าจาลีก็หื้อพัก หื้อเสนาอามาตย์ตังหลาย บุคคลตังหลายพักกั๋นตี้นี่ แป๋งตูบแป๋งป๋างนอนพัก พ่องก็ไชโยโห่ฮ้องกั๋น ตี๋ก้องตี๋ก๋องดังสนั่น เสียงตี้เขาไชโยโห่ฮ้องนั้นก็ไปดังเถิงอาสรมศาลา ไปดังเถิงตี้พระเวสสันตรสีกับนางมัทที ป้อมเปงภาวนาอยู่ พระเวสสันตรสีได้ยินเสียงหนานืด ได้ยินเสียงตึงล้อ ตึงเกวียน ตึงล้อ ตึงรถ ตึงม้า ตึงจ๊าง ตึงคนโห่ฮ้องกั๋น พระเวสสันดรก็ว่า โอ้ มัทที เขามาเยียะหยังอดๆ เอาๆ ฮะ เขามาเยียะหยังกั๋นนี่ ไป เฮาขึ้นดอยไปผ่อเขาไป เอ๊ะ พระเวสสันตรสีจวนนางมัทที จวนนางมัททีขึ้นไปดอย ก็หันจ้อน้อยตุงใจ๋ จ้อน้อยตุงใจ๋ หันม้า หันจ๊าง หันเสนาอามาตย์ตังหลาย หันบุคคลตังหลาย พ่องก็ฮ้องเพลง พ่องก็ซอ เป๋นดีม่วนดีงัน ยามนั้นพระเวสสันดรก็เกิดกั๋วต๋าย พระเวสสันดรนี่นะ แกก็เผลอสติเหมือนกั๋นครั้งนั้น กั๋วต๋ายว่าเปิ้นจะมาฆ่าหัว ก็เลยไห้ออกมานะ พระเวสสันตรสีไห้ บอกมัทที เฮ้ย บ่าเดี่ยวนี้ ป้อแม่เฮาบ่มีแล้ว เปิ้นฆ่าพระเจ้าสนใจ๋ เปิ้นฆ่านางผุสดี ซึ่งเป๋นป้อเป๋นแม่ของเฮาแล้ว บ่าเดี่ยวนี้เหลือก้าเฮา เปิ้นก็จะปากั๋นมาฆ่า จาวเมืองหนอ จาวเมืองหนอ อย่าว่ามาใจ๋ฮ้ายใจ๋ดำอย่างอี้ ฆ่าป้อฆ่าแม่เฮาได้ลงคอ เยียะหยังอย่างอั้นน่ะ จาวเมืองบ่าเดี่ยวนี้ ตึงแม้แต่เฮาสองคนน่ะ มัททีเหย เฮาสองคนก็จะต๋ายกั๋นวันเนี้ย มาที พระเวสสันดรไห้ตวย มาทีเหย บ่าเดี่ยวนี้นะ วัดวาอารามเปิ้นก็จะล้มหมด วิหารเขาจะเอาเป๋นหลองข้าว เณรเฒ่าเขาจะเอาไปเลี้ยงหมู เอาสะเหมาะกะ เอามาเต๊อะ ยอกหมูกระทะตึงวันก็หมอ วิหารเขาจะเอาแป๋งหลองข้าว เณรเฒ่าเขาจะไปเลี้ยงหมู มาเต๊อะ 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 จวนเจ้าหมู่แป๋งหมูกระทะหวดตึงวันก็หมอ เฮ้อ อร่อยดี เฮาบ่มีหยังเหลือแล้วนางมาที เปิ้นจะมาฆ่าเฮาวันเนี้ย พระเวสสันดรไห้เอิกๆ อักๆ ศรัทธาญาติโยม ไห้แต๊นะ ไห้เพราะความกั๋วต๋าย ยามนั้นนางมาทีก็เลยว่า โอ้ พระฤๅษี พระฤๅษีเป๋นเถิงเจ้าฟ้ามหากษัตริย์ ไห้เยียะหยัง จะไปไห้ ดักเหีย ตี้เปิ้นมานี่นะ ตี้ว่าได้ยินเสียงอดๆ เอาๆ นี่นะ เปิ้นบ่ใจ้จะมาฆ่าพระฤๅษีลูก เปิ้นจะมาทูลเจิญพระฤๅษี ไปเสด็จนิวัตสู่พระนคร แล้วไปเป๋นเจ้าพญา ไปเป๋นพระเจ้าแผ่นดินเมืองสีปีแหมครั้งนึ่ง เปิ้นบ่ใจ้จะมาฆ่ามาหยังพระฤๅษีลูก จะไปไห้เยียะหยัง ดักเหีย ดัก อายหื้อเปิ้นก้า พระเวสสันดรดักหยังโวย อึก เนี่ย เปิ้นเขาว่าแต๊ คนอื่นนี่เอะอะ เอะอะ นะมันกิ๋นเหล้าแล้วเดือดขึ้นเดือดล่องอะนะ เมียมา ไปบ้าน มันเถิงไปเดียวๆ นางมาทีก็บอก พระฤๅษีจะไปไห้ ดัก อึก ขืนธรรมตาน พระเวสสันตรสีก็มาหันว่า โอ้ ถ้าจะแต๊ก้ามาทีแต๊ ก็เลยลงมา ก็เลยลงมา ลงมาก็เข้าอยู่ศาลา ถ้าฟังมันสักกำว่าจะอย่างใด นี่เนาะ ก็เลยลงมาอยู่ตี้อาสรมศาลา ยามนั้นส่วนว่าพระเจ้าสลีสนชัย พญาสนชัย ก็เลยบอกคือนางผุสดีว่า ผุสดีเหย บ่าเดี่ยวนี้นะ ถ้าเฮาเข้าไปหาลูกเฮาตึงหมดตึงมวล ลูกก็จะปากั๋นไห้ แล้วก็จะปากั๋นขาดใจ๋ต๋ายตึงหมด ฉะนั้น ปี้จะเข้าไปก่อน หื้อนางก้อยตวยเมื่อลูน ส่วนว่าสองกุมารจารีกัณหาก้อยตวยไปภายหลังเน่อ ปี้จะเข้าไปก่อน พญาสลีสนชัยก็เลยเสด็จเข้าไปตี้ใก้อาสรมศาลา ส่วนว่าพระเวสสันตระนางมาที หันพระเจ้าสนชัย โอ้ อันนั้นเสด็จป้อเฮาโล มาที เสด็จป้อสนชัยมาห่อ อี้ ตึงพญาเวสสันตรฤๅษี นางมาที ก็ไปต้อน ไปฮับ ไปต้อน ไปฮับต้อนพญาสลีสนชัย นางมาทีเข้ากราบแทบพระบาทของพญาสนชัย แล้วก็กล่าวว่า ข้าแต่เสด็จป้อ ข้าน้อยจื้อมาที เป๋นสลีลูกสะใภ้ ขอไหว้ปาตะของเสด็จป้อเจ้า แล้วก็ปาเสด็จป้อ ปาพระเจ้าสนชัยเข้าสู่อาสรมศาลา พระเจ้าสลีสนชัยลูบหลังลูกตึงสอง แล้วก็ไห้กัดอกบ่ตกบ่เสี้ยง กว่าตี้จะตั้งสติได้ ก้อยถามว่า ลูกเหย มาอยู่นี่เป๋นจาใดพ่อง เจ้าสองปี้น้อง โรคาอาพาธอันใดบ่มาเบียดเบียนก๋า หัวมันลูกไม้ปอมีกิ๋นก่อลูกเหย อยู่นี่เป๋นจาใดหา พระเวสสันตรฤๅษีก็เล่าหื้อฟัง โอ้ เสด็จป้อเหย ลูกมาอยู่ตี้นี่นะ ก็เฮามาบำเพ็งบุญ เฮามาบำเพ็ญบุญ จะว่าสบาย มันก็จะไปสบายหยัง ก็เต้าตี้ฉันลูกไม้หัวมัน นางมาทีก็ไปเก็บลูกไม้หัวมันมา มาฉันกั๋น ป ปอประทังชีวิต อันว่าสัตว์ตังหลายแผ่เมตต๋าหื้อเขาก็หนีไป บ่เหมือนเสด็จป้อ กิ๋นดีนอนดี ไล่ลูกไล่เต้าหนี โอ้ จะไปว่าอั้นนาลูกเหย กำโบราณเปิ้นว่า ตุ้มผ้าลายหมาจ้างเห่า คนกำเก่าคนจ้างผิดกั๋น เออ จะไปถามหามันเต๊อะ ก็พระเวสสันดรฤๅษีถามสารทุกข์สุกดิบต่างๆ พระเจ้าสนชัยก็อู้หื้อฟัง เสด็จแม่เป๋นจาใดพ่อง เสด็จแม่ของเจ้าก็ยังแข็งแรงอยู่ หูต๋าก็ดีอยู่ บ่าเดี่ยวนี้ก็มาตวยเนี่ย กำเดียวก็คงจะมา แล้วม้าเฮาลอ ม้าจ๊างรถรางอะหยังลอ รถก็มีหลายคัน บ่ลุบ่เสียหยังลูกเหย เออ บ่ลุบ่เสียหยัง จ๊างม้าเฮาก็ยังมีครบ อันตี้ต๋ายไปก็ตี้มันเฒ่าก็ต๋ายไป เออ แล้วบ่าเดี่ยวนี้เปิ้นเอาจ๊างปัจจัยนาเคนมาส่งหื้อเฮาละเน่อ เมืองกลิงกราชเอาจ๊างปัจจัยนาเคนมาส่งหื้อป้อละ ป้อก็เลี้ยงไว้ในวังหั้นนะ อี้นะ แล้วก็พระเวสสันตรฤๅษีก็ถามว่า ป้อเหย เสด็จป้อ เสด็จป้อปอฮู้ว่าเจ้าจารีน้องกัณหาไปอยู่ตี้ไหน ข้าหื้อตานแก่พราหมณ์ชูชกไป พระเวสสันตรฤๅษีก็บอกว่า ป้อได้ไถ่เอาสองกุมารแล้ว แล้วปู่พราหมณ์มันก็ถูกสาวใจ๊เอาอาหารป้อนมันกิ๋น ต๊องมันแตกต๋าย เออ เข้าเหี่ยวลงขุมไปละ เออ เข้าเหี่ยวลงขุมไปละ บ่าเดี่ยวนี้เจ้าจารีน้องกัณหาก็มาเนี่ย อี้ ว่าอั้นนะ ก็สนทนากั๋น พญาสนชัย พระเวสสันดร นางมัทที สนทนากั๋นซึ่งกั๋นและกั๋น โจทนาซึ่งกั๋นไปมา ยามนั้นนางผุสดีหันว่า โอ้ ป้อเขาก็ไปแต่เมื่อเมินนะ กูก็อยู่ กูก็ปวดขากู เออ กูก็จะเข้าไปหาลูกกูพ่อง กูคิดเถิงลูกกูใจ๋จะขาด นางผุสดีก็เสด็จไปสู่อาสรมศาลา นางมัททีก็เข้าไปต้อน จวนกั๋นมา นางผุสดีก็ไห้ นางมัททีก็ไห้ พระเวสสันดรก็ไห้ สนทนากั๋นไปมา ยามนั้น ส่วนว่าเจ้าจารีน้องกัณหา สองกุมาร หันว่าเสด็จปู่เสด็จย่า เข้าไปหาเสด็จป้อเสด็จแม่แล้ว ก็ตวยไปพร้อมกับบริวาร 60,000 กุมาร 60,000 หมู่กุมาร 60,000 เป๋นบริวาร ก็เสด็จตวยกั๋นไป ตวยกั๋นไป ยามนั้น นางมัททีฟั่งเข้าไปอุ้มเอาเจ้าจารีน้องกัณหา นางกัณหาเข้าไป แม่ เออ แม่ละลูก แม่ละลูก แม่บ่ได้ละ ปอดีว่าวันนั้นมันเกิด แม่ไปเซาะลูกไม้หัวมัน มันบ่ได้ เออ เลยปิ๊กก็บ่ได้หลงตาง ซ้ำเสือสิงห์กระทิงแรด ซ้ำมานอนขวางตาง เล่าหื้อฟัง แล้วก็ปากั๋นมาตี้อาสรมศาลา หกกษัตริย์มาปะกั๋น ศรัทธาญาติโยม เมื่อหกกษัตริย์มาปะกั๋น ต่างไห้ส่อกั๋น เออ ไห้ส่อกั๋น แล้วก็ปากั๋นสลบ ปากั๋นล้มต๋าย ต๋ายตึงหกกษัตริย์ รวมเถิงบุคคลตังหลายตี้ไปตวย 12 อโขเพณี ก็ปากั๋นต้าวไปตวยกั๋น เหมือนกับไม้โก้น ศรัทธาญาติโยม เออ ตี้จะหายาหอม ยาอม ยาดม ยาหม่องมาหื้อหกกษัตริย์ก็บ่หา ปากั๋นต๋ายตึงหมดว่ะ เออ นั่น เออ ห่อ ปากั๋นต๋ายตึงหมด ยามนั้นหินปันธุกัมพลศิลาอาสน์ อันเป๋นทิพอาสนะของพญาอินตา ต๋ามปกตินั้น อ่อนนุ่มสุขุมาล อ่อนนุ่มเหมือนสำลี นุ่ม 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 แต่วันนั้น หินปันธุกัมพลศิลาอาสน์ พญาอินทร์นั่งบ่ได้ ฮ้อนก้นโยก โยก โยก แข็งก็แข็ง พญาอินทร์ก็ส่องดูหันว่าหกกษัตริย์ต๋ายก๋องกั๋น แล้วก็บรรดาคนตังหลายเถิง 12 อโขเพณี ต๋ายก๋องกั๋น พญาอินทร์ก็บอกว่าควรดีจ้วย ถ้าเฮาบ่จ้วย โลกจะติเตียนนินตา ว่าพระอินทร์ป่อยหื้อคนต๋ายตึงหมด บ่จ้วยบ่เหลือ พญาอินทร์ก็เลยบันดาลห่าฝนโบกขรพรรษ ห่าฝนโบกขรพรรษ ศรัทธาญาติโยม ห่าฝนโบกขรพรรษนี่เหมือนกับพัดลมโคจร คนใดตี้ใจ๋ดี ฝนตกเข้าใส่ คนใดตี้มีน้ำใจ๋ขี้โลภขี้โกง ด่าตุ๊ด่าพระตึงวัน ฝนบ่ตกเข้าใส่ ต๋ายลวดต๋ายลวด เออ คนใดจงรักภักดีต่อพระเวสสันดร ฝนตกเข้าใส่คืนมา หมู่ตี้จังพระเวสสันดร ฝนบ่ตกเข้าใส่ ต๋ายลวดต๋ายลวด ต๋ายหมด เออ ศรัทธาญาติโยมเหย หมู่ตี้จงรักภักดี จ้วยวัดจ้วยวา ฝนตกเข้าใส่คืนมา หมู่คนใดบ่จ้วยวัดจ้วยวา ฝนตึงบ่ตกเข้าใส่ ต๋ายลวดต๋ายลวด เออ ต๋ายลวดหมด เอาฝนตกเข้าใส่หกกษัตริย์คืนมา แล้วก็บุคคลแถมจ๋ำนวนนึ่งก็คืนมา เมื่อคืนมาแล้ว พระเจ้าสญชัยก็ได้อู้กับพระเวสสันดรว่า เออ เวสสันดรเหย บ่าเดี่ยวนี้ขอเต๊อะ ขอนิมนต์สิกเหีย นิมนต์สิกจากเพศฤๅษี มาเป๋นเจ้าเมือง 4 ปี๋ เป๋นเจ้าเมืองเจตุดรแถมครั้งนึ่ง เจ้าอย่ามัวนั่งนุ่งหนังเสือลายอันเหม็นสาบ อย่าได้ฮึบหยาบภาวนา จงละชฎาเกียรติเกล้า จงละกระเช้าตี้ใส่ลูกไม้หัวมัน ขอนิมนต์ลูกปิ๊กไปเป๋นพระเจ้าแผ่นดินครองเมืองศรีวิราชแหมต่อไป ขอจะไปมานั่งภาวนา จะไปมาหลับต๋าซุยๆ นี่ เออ อย่าได้ ป้อขอเต๊อะลูกเหย ขอปิ๊กไปเต๊อะ ปิ๊กไปบ้านเฮาเมืองเฮา ป้อผิดไปแล้ว ผิดแล้วลูกควรหื้ออภัย ป้อขอทูลเจิญลูกเนี่ย เข้าไปสู่เมืองศรีวิราช เมืองเจตุดร ไปเป๋นพระเจ้าแผ่นดินเมืองเจตุดรแถมครั้งนึ่งเต๊อะลูกเหย พระเจ้าสญชัยไหว้ลูก ไหว้พระเวสสันดร ไหว้ มาเถิงต๋อนนี้ธรรมมันจบ โอ้ ธรรมมันจบซื่อนี้ปอดี ศรัทธาญาติโยม อาตมาว่า หันว่าธรรมกัณฑ์นี้ก็สมควรแก่กาลเวลาเนาะ ธรรมกัณฑ์สักกติ ต่อไปมันก็จะเป๋นกัณฑ์นกร เอาไว้เตื้อหน้าอาตมาก้อยมาเล่ากัณฑ์นกรเนาะ วันนี้กัณฑ์สักกติก็จบลงเต้าอี้นะ ศรัทธาญาติโยมได้หยังพ่องจากธรรมสักกตินี้ สิ่งใดตี้มันดี มันงาม ถ้อยความใดตี้มันวาจ๋าไพเราะ ศรัทธาญาติโยมก็เอาไปเก็บไปใส่ตั๋วเก่า แล้วก็ไปสอนลูกสอนเต้า อันไหนมันบ่ดีก็บ่ต้องเอาไป เอาขว้างไปเหีย ถ้าบ่ขว้างก็คืนหื้ออาตมามาเหียเต๊อะ คืนหื้ออาตมามาเนาะ อันนี้คือใจ๋ความของธรรมสักกติ ก็เปิ้นเตศน์กั๋นเนี่ยต้านอาจ๋ารย์ เปิ้นเตศน์กั๋น เปิ้นใจ๊เวลาวันค่ำคืนฮุ่ง อย่างต้านอาจ๋ารย์เตศน์แค่น้อยเดียว ก็เฮาเอาใจ๋ความลอ เอาใจ๋ความ เอายอด เอายอด เอาม้อนมัน เอายอด เอาม้อนมันเต้าอั้นน่ะ เฮาบ่ได้เอาเถิงเรื่องโวหารต๋ามาถังปากาเซนโต อันนี้เฮาเอาใจ๋ความตี้ได้กล่าวเถิงต่างๆ นั้นน่ะ เฮาเอามาเล่าหื้อฟัง แล้วก็เป๋นฉบับกระเป๋าหิ้ว เปิ้นว่าเรียกว่าธรรมะแบบประยุกต์ ธรรมะแบบประสม ธรรมะแบบประยุกต์ ธรรมะแบบประสมเนี่ย มันจะเตศน์หื้อได้ใจ๋ความหน่อย แล้วก็เล่าไปหื้อศรัทธาญาติโยมได้ฟังกั๋น อาตมาภาพว่า เออ เฮาเอามาเล่าเนี่ย ศรัทธาญาติโยมจะได้เข้าใจ๋ว่า เออ มันมาเป๋นอย่างอี้ลู่อะ ศรัทธาญาติโยมมาพ่องก็ฟังธรรมไปแล้ว ก็บ่มีใผเอามาเล่า เมื่อบ่มีใผเอามาเล่า ศรัทธาญาติโยมก็บ่เข้าใจ๋ว่าธรรมนี่มันมาอย่างใด อาตมาภาพก็ถือวิสาสะปรมายาติ คือถือวิสาสะเอามาเล่าหื้อศรัทธาญาติโยมได้ฟัง ถ้าว่าผิดต๋อนไหนอย่างใด ขอสุมาต่อต้านครูบาอาจ๋ารย์ ป้อน้อยป้อหนาน อาจ๋ารย์ล่ามวัด ตลอดจ๋นเถิงบัณฑิตนักปราชญ์ผู้ฮู้ บ่ได้เจตนาจะทำลายพระธรรมหื้อเสียหาย แต่ว่า เอามาเล่าหื้อมันเหมาะมันสมกับยุคสมัย สมัยก่อนนี่เฮาบ่ไปไหน เฮาฟังธรรมวันค่ำ แต่สมัยบ่าเดี่ยวก๋านงานต่างๆ มันจะต้องได้อย่างเงี้ย เอามาเล่า เอามายาย ถ้าเฮาต๋ายไปแล้ว ก็ไปแหมเรื่องนึ่ง ถ้าเฮาต๋ายไปแล้ว ในอนาคตภายภาคหน้านี่ เฮาก็หนาใจ๋เหมือนกั๋นนะ จะมีใผมาสืบมาซ่อนมาเล่าธรรมหื้อญาติโยมได้ฟัง บ่ใจ้อวดตั๋วนะ คือเฮาก็มาจ้องมาผ่อเหมือนกั๋นนะ ถ้าเฮาต๋ายไปมีคนสืบพ่องก็ถ้าจะดิ้ง ถ้าบ่มีพระเณร บ่มีใผสืบ เอ้า ก็น่าใจ๋หายเหมือนกั๋น ของดีๆ เฮาจะหายไปหมด อ่ะ สุดท้ายนี้ขออ้างอิงเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ตังหลายในสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยม อันเป๋นตี้ฮักและเคารพนับถือของอาตมาภาพ กู้กู้กู้คน ได้อยู่ดีมีสุข เคราะห์จงโยก โศกจงคลาย ตุ๊กข์จงหาย ก๋ายเป๋นสิ่งตี้ดีเหมือนกั๋นจุผู้จุคน ก๋านแสดงธรรมในวันนี้ก็จบลงด้วยประก๋านฉันเต้าอี้ เตสนาปริโยสาเน ก็มีด้วยประก๋านดังกล่าวมานี้แลนา สังคติปะปัง นิติตัง ขียาสังวรรณนาวิเศษ จาห้องเหตุธรรมสักกติ ผูกตี้ 12 อันประดับประดา ด้วยคาถา 36 พระคาถา ธรรมกัณฑ์นี้นา ก็หากเป๋นจะต๋าผู้ตี้เกิดปี๋ไก๊ ปี๋กุน ปี๋หมู เปิ้งจ๊าง ก็บังคมสมเร็จเสด็จ สาธุ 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 วันนี้โจคดีหน่อย บ่คันคอ ตะวานี่เป๋นอะหยังบ่ฮู้ ศรัทธาญาติโยม ตะวานี่คันคอยุบ ยุบ ยุบ ยังเปิ้นเอามาเหยืองเข้าพอก ข้อ ตึงบ่ม่วน บ่ฉันน้ำแล้วก็บ่หายเตื้อ ตะวาเป๋นบ่ม่วน กะเดี่ยวก็ไอ กะเดี่ยวก็จ๋าม ตะวานะ ตะวานี่ เจเจว่า โอ้ เอาโควิดมาติดกั๋นเน่อ บ่ได้เป๋น บ่ได้เป๋น ผ่านฉิว ผ่านฉลุย ผ่านฉลุย เมื่อใดก็ 1 ขีดเนี่ย เมื่อใดก็ 1 ขีดเนี่ย ไปสวอป เฮาบ่ถ้าว่าสวอปอะ สวกหูดังนี่เนาะ บ่สวอปสแวบเนี่ย ควักหูดัง พอเมื่อใดก็ 1 ขีด 1 ขีด เฮาแสดงว่าปลอดภัย ปลายปอดปลอดภัย อ้าว ต่อไปศรัทธาญาติโยมฮับปอนเน่อ ผู้ตี้มีน้ำหยาดก็หยาดน้ำ ผู้ตี้บ่มีน้ำหยาดก็บ่เป๋นหยัง หยาดน้ำจิตน้ำใจ๋ ฮับปอนเน่อ ตางวิทยุเน่อ ไหว้วิทยุเน่อ ไหว้วิทยุ ไหว้พระธรรม ไหว้พระธรรม บ่ใจ้ไหว้อาตมานะ ไหว้พระธรรม ไหว้เปื้อน้อมฟังธรรมเนาะ ฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะโข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตานะ อัฏฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ จายะสิทธิ ธานัง ลาภัง โสตถี ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายู จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว ธรรมก็เตศน์ละ ปอนก็ปานละ ในขณะนี้ศรัทธาญาติโยม ก่ำลังฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุแห่งนี้ ศรัทธาญาติโยมเหย ก็อาตมาภาพได้เตศน์ได้เล่ามาก็ปอจะครบชั่วโมง จะครบชั่วโมงแหมละ โอ้ วันเวลาแต๊ ถ้าเฮาจะถ้าจัดเนี่ยนะ เฮามานอนนี่ชั่วโมงนึ่ง มาพักนี่ชั่วโมงเนี่ยนะ กู้ เมื่อใดมันจะเถิง 3 โมงซะเตื้อ พอเฮามาเล่า พอเฮามาเตศน์มาเล่าธรรม จะครบชั่วโมงแถมละ เนี่ย ศรัทธาญาติโยมว่า มัน เปิงเขาว่าเนาะ เปิงเขาว่าก๋านทรมานคือก๋านรอคอย เขาว่า เฮาถ้าเวลาสีเมินแต๊เมินว่า ถ้าฮอดเฮามาจัดแต๊ก็กำเดียวเหาะ นะ เขาว่าก๋านทรมานคือก๋านรอคอย ศรัทธาญาติโยมจะไปฟั่งไปไหนกั๋นเตื้อนา อยู่ไปกู้ไปกิมกั๋นก่อน กะเดี๋ยวมีนิทาน มีอะหยังเล่าหื้อศรัทธาญาติโยมอยู่ ไปฟั่งไปไหนเตื้อ ฟั่งไปไหนเตื้อเน่อ กำเดียวถ้าฟัง อาตมาจะเล่านิทานและจะเปิดสาย วันนี้บ่มีละครเน่อวันนี้นะ เพราะว่าเครื่องเล่นบ่เป๋นใจ๋เฮ้ย กะเดี๋ยวอาตมาไป เผื่ออาตมาจะไปบุกกว้างหมดอะ อันใดก็เฮาฟั่งมันก็แก้งเนี่ยนะ เฮาฟั่งมันก็แก้งเหีย กะเดี๋ยวอาตมาจะไปบุกหื้อแหลวหมดอะ กะเดี๋ยวก่อน โห อย่างสวกแล้วเหรอ บ่สวกนะ บ่สวกนะ อู้ดีตี้สุดละ เจเจว่า เอา เอา เอาหยังเจเจ เอา เอามาเพ่ เล่นศรัทธาญาติโยมไป เปื้อบ่หื้อศรัทธาญาติโยมได้คลาย บ่หื้อศรัทธาญาติโยมได้เครียด อันใดตี้มันดีอู้ อาตมาก็อู้เล่นกั๋นไป ญาติโยมจะไปถือไปตือเต๊อะ ถ้าอาตมาเสี้ยงไปนี่ ปะโถ อาตมาว่าเขาจะมาก๊อปเทปเอานะ เขาจะมาก๊อปเทปนะ เขาจะมาก๊อปเอาเทปอาตมาไป ศรัทธาญาติโยมจะมาก๊อปเอาเทปอาตมาไป จะลู่กั๋นเอาไปฟังกั๋นก่อน ต๋อนนี้เขารำคาญอาตมาอยู่ ถ้าอาตมาล่วงลับดับขันธ์ไป เอาเทปอาตมาขายดีหมดละ เขาจะไปใส่แหนนี่ได้นี่เดยอย่างนั้นนะ เขาไปใส่ ไปลงยูทูบ ยูแท็บอย่างนั้นนะ ศรัทธาญาติโยมเหย อ้าว ศรัทธาญาติโยมอย่าฟั่งละกั๋นเต๊อะเน่อ กำเดียวปะกั๋นช่วงตี้สองของรายก๋าน อาตมาเปลี่ยนแผ่นสปอตกำเดียว พักยกฉันน้ำกำเดียวเน่อ ฟั่งไปไหนเต๊อะเน่อ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทอง ส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน ก็มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ซึ่งวันนี้ ดำเนินรายก๋านโดยอาตมาภาพสามเณรรัก ปัญโญนันท์ ก็มาเถิงช่วงตี้สองของรายก๋านเนาะ เตสน์ธรรมก็ม่วนดี เล่าธรรมก็ม่วนดี ศรัทธาญาติโยมเนาะ เข้าใจ๋ง่ายๆ เข้าใจ๋ง่ายๆ มันบ่ยาก ฟังแล้วญาติโยมก็เข้าใจ๋แล้วก็ เออ มันเป๋นอย่างอี้อย่างอี้ ถ้าเฮาจะเอาระบำทำนอง ศรัทธาญาติโยมก็บ่เข้าใจ๋ อย่างเฮาไปบ้านศพบ้านซากกั๋นญาติโยมเนาะ ส่วนมากอย่างไปบ้านศพบ้านซาก ธรรมอันใดบ่ฮู้ เปิ้นถามว่า ลูกหลานถาม อุ้ย ไปวัด ไปบ้านศพ เปิ้นเอาธรรมหยังเตสน์ มาลัยโพธิ์ แล้วมันเป๋นจะใด อุ้ย กูก็บ่ฮู้ ไปฟัง ไปฟังบ่ดายอะ มาลัยโพธิ์ เปิ้นเตสน์มหาวิบาก มันเป๋นจะใด อุ้ย ละอ่อนบ่าเดี่ยวนี่เฮาจะไปว่าลวกๆ บ่ได้ เขาถามแล้วเฮาต้องมีกำตอบหื้อเขา ละอ่อนบ่าเดี่ยวถ้าหากว่าเฮาไปถามแล้ว เขาถามเฮาแล้วเฮาบ่มีกำตอบหื้อเขาเนี่ย แตนตี้เฮาจะได้กำดี เฮาซ้ำได้ความเจ็บใจ๋เนี่ย ศรัทธาญาติโยมเจื้อก่อ เขาว่าอะ แล้วจะไปหาต๋ายเขาเนี่ยนะ เขาว่าแต๊นะละอ่อนนะ ถ้าเฮาบ่มีกำตอบหื้อเขาเนี่ย แล้วจะไปหาแฮ่มันเนี่ยนะ มันว่า มันเจ็บอกเจ็บใจ๋ ศรัทธาญาติโยม ละอ่อนว่านี่มันเลิกนะ ถ้าเฮามีกำตอบหื้อเขา อย่างอี้ อย่างอี้ อี้นะ เขาก็จะศึกษาเอา ถ้าเผลอๆ เฮาบ่มีกำตอบหื้อเขาเนี่ย เขาบ่ใจ้ว่าดี เขาค่อยไปหาแฮ่อย่างนั้นน่ะ ไปบ่ฮู้เรื่อง ป่วยไปหยังเนี่ย มันถอนงอกเฮาตางอ้อมนะ บ่เจื้อลองเต๊อะ ลองบ่มีกำตอบหื้อเขาเต๊อะ เขาย้อนทันทีละ เอาละเนาะ วันนี้อาตมาภาพ ก็จะได้นำเอานิทาน เป๋นชาดกนิทาน มาเล่าหื้อกับศรัทธาญาติโยมได้ฟัง อันนี้พญาคางคากแป๋งคันไดขึ้นฟ้า ดู เรื่องมันนะ จื้อเรื่องว่าพญาคางคากแป๋งคันไดขึ้นฟ้า มีอยู่ครั้งนึ่ง ในสมัยนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นได้เตสน์เอาไว้ เปิ้นได้เล่านิทานจาติก่อนของเปิ้น ว่าในสมัยก่อนเนี่ยเปิ้นได้เกิดมาในเมืองพาราณสี เปิ้นได้เกิดเมืองพาราณสีแล้วก็ได้เป๋นพญาคางคาก พญาคางคกนะ บ้านเฮาฮ้องว่าพญาคางคากเนาะ ได้เกิดเป๋นพญาคางคาก โอ้ ทำหื้อจาวบ้านจาวเมืองต่างเดือดร้อนว่าเป๋นเถิงลูกเจ้าฟ้ามหากษัตริย์ เป๋นลูกเจ้าเมืองพาราณสี เกิดมาเป๋นคางคาก เปิ้นก็เลยหนีไป หนีไปตี้สำนักตักกศิลา เปื้อไปเฮียนศิลปะตี้เมืองตักกศิลา เมื่อจบแล้วก็ได้ไปอยู่กับพระฤๅษี พระฤๅษีสอนมนต์ต่างๆ เปิ้นก็ได้ปิ๊กมา เมื่อปิ๊กมา เสด็จป้อคือพระเจ้าพรหมทัตนั่นน่ะ ก็ได้อภิเษกหื้อพญาคางคาก ได้เป๋นเจ้าเมืองพาราณสี ได้ครองเมืองพาราณสี ทำหื้อจาวบ้านบางคนก็บ่ปอใจ๋ ว่าลูกบ่ใจ้เป๋นคน ลูกเป๋นคางคาก เยียะหยังเถิงจะต้องเอามาครองบ้านครองเมือง สมัยตะก่อนนี้ใผขัดเจ้าบ่ได้ ถ้าเจ้าจะเอาหยังแล้ว มันก็ต้องได้ สมัยตะก่อน เปิ้นจึงมีวิธีว่า ไปขัดใจ๋เจ้าบ่ได้ เพราะมันเป๋นระบอบเจ้าครองสมัยก่อน มันบ่ใจ้ระบอบประชาธิปไตย มันเป๋นระบอบ เปิ้นเรียกว่าระบอบสมบูรณาญาสิทธิราชย์ เจ้ามีอำนาจคนเดียวในสมัยก่อน ถ้าเปิงใจ๋หยัง โอ้ อันนี้เป๋นของเฮา ก็ต้องเอาไปอะ เป๋นของเฮา ก็ถ้าว่าเฮาจะเอา ก็ต้องเอาไป ต้องยอมหื้อ บ่หื้อหัวปุด บ่หื้อหัวขาดเลย ในสมัยก่อนจะเป๋นอี้ อันนี้ก็เจ้าเมือง พญาเจ้าเมืองพาราณสีก็ได้หื้อพญาคางคากครองเมืองไป ก็บางตี้ก็เป๋น บางคนก็หันตวย บางคนก็บ่หันตวยอะกั๋นเนาะ พระอินทร์ก็ไปอุ้มเอานางฟ้าจากเมืองอุดรขู จากเมืองอุดรขู เอามาเป๋นกู้เจ้าพญาคางคาก เพราะว่าเปิ้นได้เป๋นบุพเพสันนิวาส เปิ้นได้เป๋นผัวเป๋นเมียกั๋นหลายๆ จาติ เปิ้นก็ใส่จื้อว่านางอุดรขูนั่นนะ นางอุดรขูนี่งาม เขาจาวบ้านจาวเมืองนั่นน่ะ ก็ไปติเตียนนินทา เฮ้ย เป๋นคางคากเหีย นางอุดรขู งามเหมือนนางฟ้านางสวรรค์ ป้อยมาเอาคางคากเป๋นผัว ก็เรื่องของเปิ้นน่ะ เออ มันเรื่องของเปิ้นเนาะ บ่ใจ้เรื่องของตั๋วลู เออ ย่อยหยังยุ่งชีวิตของเปิ้นนะ อาตมาว่านะ ก็พ่องก็ว่าใค่ได้นางอุดรขูเนี่ยมาเป๋นเมีย เออ ดีกว่าไปเป๋นเมียเจ้าพญาคางคาก แต่ว่านางอุดรขูนี่เปิ้นบ่ไป เปิ้นว่าเปิ้นเกยเป๋นผัวเป๋นเมียกั๋นหลายๆ จาติมาละ แล้วแต่เหตุก๋ารณ์ตี้เลวร้ายมันก็เกิดขึ้นกับบ้านกับเมืองพาราณสี นั่นก็คือฝนมันแล้ง ศรัทธาญาติโยม มีปี๋นึ่งเนี่ย ฝนมันแล้ง เอา บ่ใจ้แล้งบ่ฮ้ายบ่ดีกะ แล้งได้ 15 ปี๋ ฝนบ่ตกฟ้าบ่ฮ้อง ฝนบ่ตกฟ้าบ่ฮ้อง เอ เนาะ เขาก็ไปทูลพญาคางคาก ไปทูลเจ้าเหนือหัวนี่เนาะว่า ข้าแด่สมมุติเทวะเจ้า บ่าเดี่ยวเนี่ยบ้านเมืองเฮา บ้านแห้งเมืองแล้ง 15 ปี๋ กั้นข้าวอยากน้ำกั๋นเนี่ย เยียะอย่างใด เป๋นเพราะอะหยัง หน่อโพธิสัตว์เจ้า หรือว่าเจ้าพญาคางคากนะ ก็ว่า โอ้ เฮาก็บ่ฮู้เหมือนกั๋นเน่อ เจ้าพญาต้องจ้วยนะ ถ้าบ่จ้วยจะเนรเทศ จะล้มราชบัลลังก์หมด โอ้ มันอย่างอั้น พญาคางคากก็จึงเหาะไปหา เปิ้นก็มีฤทธิ์โล เหาะไปในเมือง ไปหาป้อฤๅษี เปื้อไปถามไถ่ว่าเยียะหยัง เมืองพาราณสีตึงบ้านตึงเมืองแล้งแต๊แล้งว่ามันเป๋นสาเหตุอะหยัง ยามนั้นป้อฤๅษีผู้เป๋นอาจ๋ารย์ ก็ได้บอกไว้ว่า โอ้ เหตุตี้ว่าบ้านแห้งเมืองแล้งนี่นะ เพราะว่าพญาแถน พญาแถนกั้นน้ำไว้ พญาแถนนอนทดน้ำอยู่บนฟ้าปู๊น ถ้าเจ้าสามารถไปสู้กับพญาแถน แล้วทำหื้อฝนตกมาในโลกมนุษย์ได้ เจ้าจะได้เป๋นเอก คนจะนับถือเจ้า ว่าอั้น เจ้าพญาคางคากก็เลยมากึ๊ดใจ๋ว่า โอ้ จะเยียะอย่างใด ตี้จะไปเมือง ตี้จะไปหาเมืองแถนน่ะ ขึ้นสู่จั๊นฟ้านี่เยียะอย่างใด เปิ้นก็เลยมาแป๋งคันได ศรัทธาญาติโยม ก็เลยเอาดินเอาหยังมาก่อคันได ยามนั้นคนตังหลาย เมื่อหันเจ้าพญาคางคากก่อคันไดเปื้อจะขึ้นจั๊นฟ้า เขาก็ทำตวยแหละ จ้วยกั๋นหาดินพ่อง หาปูนพ่อง หาอุปกรณ์หยัง ปากั๋นมาจ้วยเจ้าพญาสร้างคันไดขึ้นเมืองฟ้า เปื้อจะไปฮบกับพญาแถน ดู เอาดินไปกี่ลำรถเนาะ เถิงจะสร้างขึ้นจั๊นฟ้าได้เติงนี่นะ ยามนั้นหมู่บรรดาสัตว์ตังหลาย บ่ว่ามด บ่ว่าปวก มดก็ดี ปวกก็ดี ก็ปากั๋นขนดินมาใส่ตวย เปื้อจะขอสร้างคันไดขึ้นสู่จั๊นฟ้าตวย เจ้าพญาคางคากก็แป๋งคันไดจ๋นขึ้นไปจุเมืองแถน ศรัทธาญาติโยม เมืองแถนก็คือเมืองสวรรค์จั๊นฟ้านั่นนะ นาก้าเนาะ เปิ้นจิบอกไฟส่งแถนส่งโจร เปื้อว่าขอฟ้าขอฝนเนาะ น่าจะเป๋นอย่างอี้กั๋นเนาะ ตี้เปิ้นว่า จิบอกไฟหื้อไปเถิงเมืองแถน ส่งแถนส่งโจร หื้อฟ้าหื้อฝนตกต้องต๋ามฤดูกาลนี่ มันจะเป๋นอี้ก้า อาตมาก็เพิ่งมาเถิงบางอ้อเนี่ยเน่อ เจ้าพญาคางคากเมื่อได้ขึ้นสู่สรวงสวรรค์จั๊นฟ้าแล้วก็ไปหันใส่พญาแถน นอนขวางตางน้ำ ขวางตางน้ำ ซึ่งเป๋นตางตี้ฝนจะตกมาสู่เมืองมนุษย์ของเฮา ไปหันว่าพญาแถนเนี่ยนอนหลับอยู่ขวางน้ำ บ่หื้อฝนตกลงมา พญาคางคากก็จึง สุมาเน่อ ใจ๊ตี๋นถีบ ถีบพญาแถน พญาแถนก็สะดุ้ง โอ้ อะหยังนี่ ใผมาถีบกูนี่ ก็ลุกขึ้นมา มีก๋านต่อสู้กั๋น เมื่อต่อสู้เจ้าพญาคางคากก็ได้ยับพญาแถน พญาแถนก็บอกว่า โอ้ ข้ายอมแล้ว บ่าเดี่ยวนี้นะ ยอมกู้สิ่งกู้อย่าง ข้าจะป่อยฝนลงมาบ่าเดี่ยวเนี่ย จะไปเยียะหยังหื้อข้าเลย ว่าอั้น ตั้งแต่นี้ไป ตั้งแต่เดือน 8 จ๋นเถิงเดือนเกี๋ยง เดือน 8 เหนือจ๋นเถิงเดือนเกี๋ยงเหนือ ก็คือเดือน 6 ไปจ๋นเถิงเดือน 11 ของตางใต้เนี่ย หื้อเป๋นฤดูฝนเน่อ หื้อส่งฝนมา ปี๋ใดฝนบ่ตก จาวบ้านเปิ้นก็จะจิบอกไฟเปื้อขอฝน หรือบางทีก็แห่นางเมียว แห่นางเมียวพ่อง ขอหื้อเจ้าป่อยฝนลงมา แล้วพญาคางคากก็ป่อยเจ้าพญาแถน เจ้าพญาแถนก็ฮับกำ ตั้งแต่นั้นเป๋นต้นมาเปิ้นก็มีก๋านส่งพญาแถน ส่งแถนส่งโจร เวลาตี้ฝนบ่ตกก็ส่งแถน ตางอีสานเปิ้นจะถือ จิบอกไฟขึ้นหาปู่แถนย่าแถน เออ มันเป๋นอย่างอี้ เปื้อขอฟ้าขอฝน ฝนตกลงมา จาวบ้านจาวเมืองก็กำนั้นก็ปากั๋นมาจงรักภักดีต่อเจ้าพญาคางคาก จ๋นเถิงว่าเจ้าพญาคางคากเนี่ย วันนึ่งเจ้าพญาคางคากได้หลับอยู่ นางอุดรขูนี่ก็จึงเอา เขาว่าเจ้าพญาคางคากนี่จะถอดคาบคางคากไว้ เป๋นคนตี้งาม เป๋นเนื้อทองทีเดียว เออ เป๋นคนตี้งาม เป๋นเนื้อทอง นางอุดรขูก็ลักเอาคาบคางคากของเจ้าพญาคางคากไปเผา แต่ไปเผาบ่ไหม้ เมื่อนำเอาคาบของคางคากไปเผาบ่ไหม้ นางก็มาขอสุมาผู้เป๋นผัว สุมาผู้เป๋นผัว แล้วก็กราบไหว้ว่าขอหื้อข้าเผาคาบคางคากได้สำเร็จ บ่าเดี่ยวนี้ต้านควรเป๋นพญาพาราณสีตั๋วจริงเหียกำ บ่ต้องมาหลอกมาอำคนตังหลาย ว่าอั้น เมื่อนางขอสุมาต่อผัวแล้วนางก็จึงเผาคาบของคางคากนั้นขว้าง เออ ไปเผาขว้างหยัง เปื้อจะเอาขูดเอาเลข เออ ไปเผาของเปิ้นหยังอ่ะ เปิ้นจะเอาเลข เปิ้นจะขูดต๊องมัน เปิ้นจะเอาแป้งตาต๊องมัน เปิ้นจะเอาต๊องมัน เปิ้นจะทา เปิ้นเอาแป้งทาต๊องแล้วก็ขูด เปิ้นจะเอาเลข สุมาเน่อ จะอาตมาใบ้เลขนะ ว่าเล่น ศรัทธาญาติโยมบ่ได้เน่อ อย่าไปถือกั๋นเด้อ นางก็เผา เมื่อเจ้าพญาพาราณสีตื่นขึ้นมา โกะ มีไหนคาบคางคาก ใผเอาไป นางก็บอกว่านางเผาไปแล้ว ตั้งนั้นเจ้าพญาหน่อโพธิสัตว์ก็บ่ได้เข้าไปในคาบของคางคาก เสด็จป้อเสด็จแม่ แล้วศรัทธาตังหลาย ก็ปากั๋นอภิรมย์จมจื้นว่า แต่ตี้แต๊จริงนั้นเจ้าพญาคางคากเป๋นคนตี้งดงามขนาด ปานอินทร์ปานพรหม เป๋นว่าเปิ้นเกิดมา เปื้อใจ๊หนี้ก๋รรมหื้อมันป๊น บ่าเดี่ยวนี้เปิ้นได้เอาคาบคางคากไปขาย ก็เลยยกอภิเษกขึ้นแถมครั้งนึ่ง แล้วก็ได้นางอุดรขูเนี่ยมาเป๋นภรรยา เรื่องนี้ก็จบลงไป ศรัทธาญาติโยม พระพุทธเจ้าเปิ้นก็ประชุมชาดกว่า พญาแถนครั้งนั้นคือพระเทวทัต พญาแถนคือพระเทวทัต เสด็จป้อเสด็จแม่พระเจ้าพรหมทัต แล้วก็แม่ก็ได้เป๋นพญาสรีสุโธทนะ แล้วพระนางสิริมหามายา ส่วนว่าพระฤๅษีผู้เป๋นอาจ๋ารย์ก็คือพระอานนท์ ส่วนว่านางอุดรขูก็หากได้มาเป๋นนางยโสธราพิมพา แล้วศรัทธาญาติโยมอาจจะตั้งคำถามว่า ท่านอาจ๋ารย์ เปิ้นสร้างคันไดสวรรค์เนี่ย เปิ้นสร้างไว้ตี้ไหน เปิ้นแป๋งคันไดสวรรค์ เปิ้นยังขึ้นได้ อันนี้ก็คือว่า เปิ้นจวน เจิญจวนคนตังหลายได้ทำบุญนะ ศรัทธาญาติโยม บ่ได้มีคันไดหรอก คันไดนะก็คือก๋านสร้างบุญ เปิ้นจวนคนตังหลายทำบุญ ทำบุญสุนตานกั๋น เป๋นฮ่วมบุญฮ่วมกุศล ผ้าป่าเอย กฐินเอย ต้นเงินเอย สาหลากเอย อย่างอี้เปิ้นจวนคนทำบุญ ก็คือว่าจวนคนขึ้นสู่จั๊นฟ้า แป๋งคันไดขึ้นจั๊นฟ้าก็คือก๋านทำบุญ ทำบุญคนละเล็กคนละน้อย คนละร้อยคนละปัน เต้าใดก็ได้ อันนี้คือเป๋นต้นเหตุตี้ว่าญาติโยมถาม อาตมาเกยเอานิทานเรื่องนี้มาเล่า ศรัทธาญาติโยมก็ถามว่า แล้วคันไดเปิ้นมีตี้ไหน อาจ๋ารย์ ใน เจ้าเขาไปอินเดีย ผมเขาไปอินเดียเหมือนกั๋น แต่บ่หันสวรรค์ บ่หันคันไดขึ้นสวรรค์ ก๋านสร้างคันไดก็คือก๋านสร้างบุญนั่นแหละ เออ ก๋านสร้างคันไดก็คือสร้างบุญ ไปเถิงพญาแถนก็คือว่า ถ้าสร้างบุญแล้วต๋ายไปก็ขึ้นสู่จั๊นฟ้า อย่างนี้ได้ไปสู้กับพญาแถนก็เฮาต่อสู้กับพญามารตังหลาย ต่อสู้กับมาร ต่อสู้กับบาป ต่อสู้กับอะหยังตี้คุยอกคุยใจ๋เฮาตังหลาย อย่างนี้ เออ อันนี้ญาติโยมควรเข้าใจ๋เนาะ เอาละบ่ ต่อไปอาตมาภาพก็ เออ ตะกี้ยังตั๋วละครเนาะ ส่วนว่าพญาคางคากนั้นก็ได้แก่เฮาตถาคตในกาลบัดนี้ อันนี้คือพระพุทธเจ้าเปิ้นว่านะ อันนี้คือตั๋วพระพุทธเจ้าเปิ้นจ๋าตั๋วเก่าว่าตถาคต หรือว่าตถาคตะ ญาติโยมจะไปเอาไปเล่นเน่อ ไหว้สาตถาคตเนี่ยจะไปเล่นเน่อ อาตมาไม่มีบุญเป๋นพระพุทธเจ้านะ ถ้าญาติโยมว่าไปหัวอาตมาแตกเจ็ดเสี่ยงเลยบอกหื้อ ฉะนั้นจะไปเอามาเล่น จะไปเอามาเล่นเน่อ ตถาคตเนี่ยจะไปเล่น บ่ใจ้กำเล่น ตถาคตเนี่ย พระพุทธเจ้าเปิ้นใจ๊แตนต๋นตั๋ว กำว่าอาตมาเนี่ย เปิ้นใจ๊แตนต๋นตั๋วของเปิ้น อย่างเฮาว่าอาตมาภาพก็คือต๋นตั๋วเฮา เนี่ย ญาติโยมสะพ่องว่าถาม อาตมา อาตมาจะไปไหนโยม อาตมาไปไหนโยม โยมถามตั๋วเก่าทั้งนั้นน่ะ เออ อาตมาไปไหนโยม อาตมาก็คือตั๋วเฮาอะ โยมก็คือตั๋วโยมเองอะ สะพ่องออกมาปิ้น ไปหาพระเณร โยมอยู่ที่ไหนครับ โอ้ โยมอยู่ไหนครับ เฮาก็ปวดหัวแต๊ๆ ละ โยมอยู่ไหนครับ โยมจะกินข้าวไหมครับ เฮาก็บอก โอ้ บ่จ้างจะอู้อย่างใด บางทีใจ๊กำบ่จ้าง เอาละ อู้นักอู้หลาย อาตมาจะวางสายหื้อศรัทธาญาติโยมเน่อ เตรียมตั๋วโทรเข้ามาได้ เดี๋ยวอาตมาจะเปิดโทรศัพท์ก่อนเน่อ อาตมาจะเปิดโทรศัพท์ อาตมาบ่ตั๊กตังไลน์ตังหยัง อาตมาบ่มีไลน์ บ่มีโก้ง บ่มีเลนหยังสักอย่างอะ เออ โก้งก็บ่มี ไลน์ก็บ่มี เลนก็บ่มี เดี๋ยวอาตมาจะวางสายเน่อ 089 214 0135 089 214 0135 เจริญปอน บ่ได้โทรมาเตี้ย เออ ลอง สุมาเต๊อะ เจริญปอน จากตังใดแม่ ฟังธรรม บ่ได้ฟังดี ฝนตกหาย่อยเอ้ย อั้น เออ ตี้ไหนเนี่ยแม่ ตี้ไหนแม่ บ้านเณรหลัก อ๋อ แม่น้อมกา เจ้า เออ ฝนตกกาบ้านเฮาอะ ฝนตกบ้านเฮาเจ้า เออ อั้น เอ้า หาย่อยขนาด เออ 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 โอ้ ไปปุ้นแล้วเนาะ เจ้า ยินดีแม่น้อมเน่อ ฟังเจ้าแม่ขังคาก เปิ้นบอกว่า บ่าเดี่ยวเปิ้นจะว่าเจ้าแม่ขังคากเน่อ เออ เปิ้นว่าหยังแม่น้อม เจ้าแม่ เจ้าแม่อะ ตี้เขาเอาแป้งมาทาโกด โกดตองมันน่ะ เออ อ๋อ ครับ ครับ ยินดีแม่น้อมเน่อ เจ้า แม่น้อมสุภาวงศ์ เปิ้นว่าฝนตกเน่อบ้านเฮานะ เจริญปอน ป้า เออ เออ คือชีวิตเด้อ แม่เพนคนสู้ชีวิตติดต่อกั๋นมา ฝนตกว่ะเจ้า ฝน เออ มีหน้อย หายไปละ เออ บ้านเฮานักเด้อเณร เอาบ้านเฮานักกะ เออ เจ้า หั้น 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 ไปปุ้นละ เสียใจ๋อันนี้เลย เออ แล้วใจ๋แล้วเนาะ เออ เสียใจ๋เณรนะครับ ค่อยๆ เด้อ เอา ขอบคุณแม่เพน เจ้า ชัดเจนเจ้า เอา มาละเน่อแม่เพน เอา ติดต่อกั๋นมาเลยตึงแม่น้อม ต้าจ๊างเหมือนกั๋น เจ้า เจริญปอน กราบไหว้สาเจ้าลูกแม่ แม่สีทอน เปรมจิต เจ้า มาแล้วเน่อ ชัดเจนดีนะเจ้า วันนี้พระบาทอุดม พระบาทอุดมชัดเจนเนาะ เจ้า เออ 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 ฮะ มืดฝน ฝนจะตกก้า ตั้งแต่มืดฝนนะ หั้น โอ้ ถ้าจะทั่วกั๋นละก้าวันนี้ เจ้า ถ้าจะทั่วอยู่ เจ้า ไหว้สาเจ้านะ อ๋อ ขอบคุณแม่สีทอน เจ้า ก๋ำลังใจ๋กั๋นนะเจ้า แม่สีทอนเปรมจิต มาละ อันนี้ หนองบัวไชยปราการเน่อ หนองบัวไชยปราการ เจริญปอน ไหว้สาเจ้า แม่สีพันธุ์ ป่าไม้แดงดอยสะเก็ดนะเจ้า อ้าว ไชยปราการ ลวดเข้าดอยสะเก็ด ครึ้มฟ้าครึ้มฝนยังฮู้ แต่ว่าเมื่อแลง แต่ว่ามอกสัก 5 โมง 5 โมงเกิ่งเนี่ย ลงมาหน่อย เออ มอกเย็นอยู่ อีเดนอนเมื่อคืนเฮายังเย็นอยู่เนาะ มอกสบาย วันนี้หายแซบ เมื่อวันแต่เจ๊านี่ ต๋อนเจ๊านี่แดดแฮง ต๋อนบ่ายมา พอเข้าเตี้ยงมาก็เริ่มละ เริ่มมืด มืด มืด เออ มันยัง ปุ้น ก็มืด ยังจะ 5 โมงแล้วน่ะ เออ มันไป 6 โมงเลยอะ มันไปตางไชยปราการแล้วมันล่องเข้ามาตางใต้เพ่ ใต้ไหน มันไปตกไหน มันไปตกตางบ้านอาตมาเพ่นะ ตางบ้านลูกเณรเพ่นะ เออ บ้านลูกเณร นบ้านชุ่มบ้านเย็น บ้านป่าไม้แดงดอยสะเก็ด บ้านฮ้อนบ้านไหม้ โอ้ ป่าไม้แดงมันต้องมา ยินดีแม่ศรีพันธ์เน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อเจ้า ครับ แม่ศรีพันธ์ อันนี้ก็เปิ้นอยู่ป่าไม้แดงดอยสะเก็ด แม่ศรีพันธ์ ป่าบงเวียงฝางมีไหนฮะ เจริญปอน เจ้า นี่แม่แก้วสิงห์แก้ว บ้านกาดโป่งเด้อ เอ้า แม่แก้วสิงห์แก้ว ลำปางมาแล้ว ลำปาง ลำปางหนา มาแล้ว ลำปางหนามาแล้ว แม่แก้วสิงห์แก้ว ว่าจาใดแม่แก้ว โอ้ ใจ๋ดีเน่อ ใจ๋ว่าเตียวกระจอมหื้อลูกเณรเน่อ ครับ ข้ากั๋นเทศน์ เข้าท่าดี ม่วนดีเน่อ ซอเปิ้งอกเปิ้งใจ๋ ผู้พราหมณ์ท้องแตก กิ๋น ใจ๋ผู้พราหมณ์ท้องแตก กิ๋นเกินเนาะ กิ๋นบ่ผ่อตั๋วเก่าแต๊ ท้องแตกเนาะ น่ะ แตกดังโพละน่ะกะ ยินดีแม่แก้วเน่อ ยินดีเน่อ ครับ ยินดีแม่แก้วเน่อ แม่แก้ว ครับ แม่แก้ววางสายหื้อจิม แม่แก้ววางสายหื้อจิม กดวางหื้อจิม แม่แก้วกดวางหื้อจิม ถ้าสายอื่นจะเข้าบ่ได้ แหะ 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 ลุ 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 หมด ลุ หมด ลุ หมด 08 เจริญปอน เจ้า ปงยางโคกเนาะ ห้างฉัตร เจ้า แม่หยัง แม่หยังก่อ แต่เจ้าก็โทรไปน่ะ อย่าว่าหยังได้เอี่ยมมานี่ ม่วนนี่เนาะ ตี้ปี๋จ้างนี่ โอ้ เข้าใจ๋กับปี๋เกิดของแม่โยม โยมแม่เนาะ อ๋อ ปี๋เกิดโยมแม่ปอดีเนาะ เจ้า โอ้ ถูกอกถูกใจ๋นี่เนาะ โอ้ น่ะ ถูกอกถูกใจ๋ ม่วนนี่ โอ้ย จัดมันเน่อ โทรเพียงช้าๆ ปี้น้องเน่อ โยม ลูกเจ้า ครับ ยินดีแม่เน่อ เจ้า เจ้า สาธุ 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 แม่เปิ้นอยู่ลำปาง ปงยางโคก แม่เขียว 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 เจ้า มรกต เจ้า แม่วาง เจ้า แม่กดวางหื้อจิม แม่กดวางหื้อจิม เจ้า สายอื่นจะบ่เข้า สายอื่นเข้าบ่ได้ ลุ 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 อย่างเดียว เนี่ย อาตมาบ่จ้างว่าละ 09 เข้ามาใหม่ เข้ามาใหม่ เจริญปอน กราบไหว้สาบารมีธรรมท่านเจ้า น้องเบี้ยว นักร้อง ครับผม ฟังตั้งแต่เจ๊าแล้วนะครับ เอา น้องเบี้ยวนี่แฟนคลับรายก๋านแต๊ๆ ละ ฟังตั้งแต่เจ๊าแล้วเน่อ ครับ อย่างตุ๊ปี้อู้นะกะ ไอ้ก็ ตานไอ้อย่างก็ตานได้ ตานลูก ตานภรรยา ตานหยังเนี่ย มันก็จะได้ มันก็ได้บุญเหมือนกั๋นเนาะ ครับ ครับ แต่เฮาอยู่ตี้จิตใจ๋เฮาเหมือนกั๋นแต๊ ตุ๊ปี้แต๊ ครับ จิตใจ๋เฮาดีนี่เฮาตานหยังได้หมดเนาะ หมด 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 จะได้ก็เข้าใจ๋ดีนะครับ ครับ วันนี้ก็ตุ๊ปี้มีสุขภาพแข็งแรง เดินทางกลับบ้านโดยสวัสดิภาพโดยไปนะครับ ขอบคุณ กราบไหว้สาครับ ขอบคุณน้องเบี้ยว น้องเบี้ยว มาละ น้องเบี้ยว ยินดีเน่อ เปิ้นเป๋นนักร้องตวย นักข่าวตวย เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้า ลูกเณร แม่ฟังอยู่เน่อ แม่หยัง เจ้า จากลำปาง แม่หยัง อะไรนะน้อย แม่น้อย อุตุดีเจ้า แม่น้อย อุตุดี ฟังตั้งแต่เจ๊า เนี่ย 3 โมงมาแล้วเจ้า อ๋อ ฟังตั้งแต่ 3 โมงแล้วบ่ ฟังตั้งแต่ 3 โมงแล้วเนาะ เจ้า ยินดีแม่น้อยเน่อ เจ้า ไหว้สาเน่อ อ๋อ สาธุ สาธุ เอาวันนี้ เจ้า โอ้โห เป๋นก๋ำลังใจ๋เน่อ ครับ เจ้า โอ้ ลำปางติด ติด ติดกั๋นมาเลยเน่อ ศรัทธาญาติโยม วันนี้ เอา แม่อาย ฝาง ชัยปราการ อย่าน้อยหน้า มา ลำปางมาหลายสายแล้วนะ เออ หมู่เฮาไปไหนหมด เออ หมู่เฮาไปไหนหมด เจริญปอน เจ้า ไหว้สาเจ้า จากตัง เด้อ จากตังใด จากพระบาทหัวเสือเจ้า พระบาทหัวเสือ เจ้า เออ ชัดเจนดี ม่วนดีเนาะ เออ อันนั้นกะ แม่เหย ก๋ำลังใจ๋เด้อ ก๋ำลังใจ๋เนาะแม่เนาะ เจ้า เอ้า ยินดีแม่เน้อ เจ้า ไหว้สาเจ้า เอามาละ เต้า จากลำปางเกี้ยวมาจอมตอง จากจอมตองแล้วจะไปตังใด เจริญปอน ไหว้สาเจ้าลุงเณร แม่ฟังอยู่เน้อ แม่หยัง แม่พิสมัยเจ้า เออ แม่พิสมัยเนาะ ลุงเณร แม่ตั้งเฟซลุงเณรไหนเจ้า โอ้ บ่มี บ่มี มีของอันพระครูอภิวัฒน์เลยเจ้า เออ ของอาตมาบ่มี แม่ ของลูกเณรบ่มี เพราะลูกเณรใจ๊ปุ่มกด ลูกเณรต๋าบ่ดี เจ้า เจ้า แล้วอันของต้านอภิวัฒน์นะเจ้า เออ ต้านพระครูอะเจ้า เออ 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 เอา ยินดี เจ้า อี่แม่เน้อ เจ้า อายุมั่นยืนยาว เออ น่ะ แม่โยมแม่พิสมัยเปิ้นก็ว่า ตั๊กตังหลาย เอ้ย บ่มีก้ง บ่มีลายหยังสักอย่างอะ เจริญปอน ยายพร ร้องงัวแดง อ๋อ ก็ติดแล้วเหรอ อ๋อ ตันเนาะ เออ ลมโซ่ๆ นี่ ลมโซ่ๆ โห บ่มีฝนตะเปิ้นกาวันนี้ ฝนก็มืด ไอ้มืดเบานะ เดี๋ยวบ้านเนี่ย ฝนมา เออ ไอ้มืด มืด ไอ้เหนือเนี่ย เอามาเจ๊กเนี่ย เออ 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 เอ้า ครับ ก๋ำลังใจ๋ยายพรเน้อ ยายพรอยู่ดีมีสุขเน้อ เจ้า อนุโมทนา ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ ยายพร เดี๋ยวมาละ ยายพรนี่เปิ้นตึงฟังกู้รายก๋าน 0892140135 เจริญปอน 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 เจริญสุข เจริญชัย เจริญธรรม ไม่มีคำตอบจากหมายเลขที่ท่านเรียก ก็แต๊กะ ว่าอย่างใดก็ได้ เปิ้นก็บ่ตอบ โทรเข้า เจริญปอน เจ้า อาเวสาเจ้า ท่านอาจ๋ารย์เลี้ยงรัก แม่พรป่าบง แม่นละเจ้า เออ ฟังอยู่นะเจ้า ฟังอยู่ก่อแม่ แม่หายไปเหรอ ฟังอยู่ ฟังกู้ต๋นกู้องค์นะเจ้าท่าน เออ ฟัง ฝนก็ตกเนาะ ฮ้อนเจ้าท่าน ฮ้อนเนาะ เจ้า เออ ฟังอยู่ เป๋นก๋ำลังใจ๋นะเจ้า เอา ยินดีแม่พรเน้อ ฟังกู้ต๋นกู้องค์นะเจ้าท่าน โอ้ เจ้า อนุโมทนาแม่พร เจ้า กราบสาธุนะเจ้า ครับ เจ้า ครับ สาธุเจ้า ครับ มาแล้ว ฝางมาละ ชัยปราการมาละ แม่อายมีไหน เอ๊ะ แม่พลอยอะ แม่พลอย แม่พลอย แม่พลอยตี้เปิ้นอยู่ฝาง แม่พลอยสุริยะ เออ ไปตางใดหาแม่พลอย โทรมาพ่องกา เจริญปอน ฮัลโหล เออ ติดแล้ว ฮัลโหล เออ เออ ติดแล้ว ฮัลโหล เออ แม่ปิดวิทยุก่อนกา ปิดวิทยุก่อน เออ ปิด เออ แม่ปิดวิทยุละ เออ ปิดก่อน ปิดก่อน เออ เจ้า เจ้า ปิดละ แม่อยู่ตี้ไหน แม่ไปจดเบอร์โทรสองเตื้อสามเตื้อ เปิ้นว่าเร็วเนาะ แม่อยู่ตี้ไหน แม่ก่ำลังจะจดได้มาเดี๋ยวนี้ แม่อยู่ตี้ไหน อัน แม่อยู่บ้านดงลำปางเลยนะเจ้า อ๋อ ลำปางเนาะ เจ้า แล้วก็อีแม่ไปร่วมบุญ อีแม่ส่งไว้จะได้นี่ เอา ก็เดี๋ยวก็ไปปะกั๋นตี้วัดตุ้งโป่งเนาะ วันตี้ 15 เนาะ โอ้ วัดดงโป่ง ครับ ครับ เดี๋ยวเฮาก็ไปปะกับปู้นเนาะแม่เนาะ แม่ว่าได้ไปเนี่ย อันนี้แม่ ถ้าอย่างใดก็ ถ้าอย่างใดหลังไมค์เน่อ หลังไมค์เอาเน่อ เจ้า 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 เนาะ เรื่องอะหยังนั้นก้อยติดต่อกั๋นหลังไมค์เอา อาตมาไม่รับหน้าไมค์เน่อ เอ้า โทรมา 0892140135 โทรเข้ามา วันนี้กืนเฮ้ย วันนี้เหมือนแมงมันออกฮูเหรอ วันนี้มานักเน่อลำปางเน่อ วันนี้นักคือลำปางเน่อ ฝางมีแม่พร แม่พลอยสุริยะนะ หายแซบนะ แม่พลอยฝางอะ เจริญปอน เจริญปอน หลุดก่อนเนี่ย หลุดไปแล้วแม่เหย โทรมาใหม่ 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 0892140135 เจริญปอน เอาเลยแม่เหย อ่ะ 06 เจริญปอน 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 ปิดวิทยุก่อน เจริญปอน เจริญสุข เจริญธรรม เจริญชัย เจ้า ฮะ โอ้ ออกตั๋วจ๊าเนี่ย แม่โทรจากตี้ไหนอ่ะ แม่โทรจากตี้ไหน โอ้ มันเป๋นเรื่องละ มันเป๋นเรื่องละ บ่เป๋นเรื่องละ สุมาเต๊อะ อาตมาบอกว่าปิดวิทยุก่อน แม่ก็บ่ฟัง แม่จะไปท่าเจ้ากับวิทยุบ่ มันคนละ มันจะจ๊ากว่ากั๋นไปประมาณ 1 นาทีเถิง 2 นาทีอะแม่ มันจะจ๊าไปน้อยนึ่งเนาะ อ่ะ โทรมาใหม่ โทรมาใหม่ อ่ะ โทรเข้ามาใหม่เนาะ 0892140135 เจริญปอน กราบนมัสการเจ้า วันนี้บ่ได้ฟังสักกำอะ ลงรถมาบ่าเดี่ยวเนี่ย อี่แม่ไปไหน ศรีโพธารามเจ้า แม่สุแก้วไปไหน เจ้า แม่ไปไหน แม่ไปร้านก๋วยเตี๋ยวหมูตุ๋นเจ้า เจ้า บุญก็ใค่ได้ ไส้ก็ใค่เต๋ม เจ้า ต๋อนนี้ท่านว่าง ท่านมาฉันก๋วยเตี๋ยวแหละ ถ้าได้ไปเนาะ เจ้า ศรีโพธารามสารภี อ่ะ บ่ใจ้ ลูกต้องไปเวียงยองปู๊นก่อนนะ เวียงยองก่อน เจ้า ปะโธ่ เวียงยองละปูน เวียงยองละปูนปู๊นนะ เจ้า หน้าวัดหลวงอะ โอ้ แม่วัดต้นแก้วกว่า โอ้ ปู๊นก่อนนี้ เจ้า อ้าว มีโอกาสจะไปเอี่ยวเน่อ แม่แก้วเน่อ เจ้า แม่สุแก้วเน่อ โทรหาแม่ก่อนเน่อ ครับ ยินดี เจ้า แม่สุแก้วเน่อ แม่สุแก้ว ศรีโพธาราม แม่สุแก้ว ศิลาพร หายไปไหนหา บ่ฟังกั๋นละกั๋นเนี่ย แม่สุแก้ว ศิลาพรนี่ บ่ฟังกั๋นละกั๋นหา ถ้าฟังกั๋นทราบแล้วเปลี่ยน ถ้าฟังกั๋นอยู่ทราบแล้วเปลี่ยนเน่อ แม่สุแก้ว วางนี้บ่ได้ยินนา ครูบาอาจ๋ารย์ก็บ่ได้ยินโทรหานา ไปตางใดหา แม่สุแก้ว ศิลาพรนี่ แม่สุแก้ว สอนศรีนุสรณ์นี่ ไปตางใดหา เจริญปอน เจริญปอน ไปค่ะ โอ้ จากตางใด จากบ้านหนองเจ้า เอา หนองหมูหายไปเมินละนี่ เจ้า หนองสุกร หนองสุกรมาละ ว่าจะได้แม่ วันนี้ เอา ศรัทธา อาตมาก็อินดูเปิ้นแต๊ แต่สัญญาณเปิ้นบ่มี บ่แบบ บ่แบบ หนองหมูโทรเข้ามาใหม่เน่อ หนองสุกรโทรเข้ามาใหม่เน่อ หนองสุกรเนาะ หนองสุกรโทรเข้ามาใหม่เน่อ สุมาเต๊อะ เสียงแม่บ่ชัดเจนแม่ โอ้ เปิ้นหายไปเมินเน่อ หนองสุกรนี่นะ ป่าตะแบกแถมเน่อ ป่าตะแบก บ้านป่าป๋วยนะ ป่าตะแบก ก็หายแซบไปเน่อ หนองสุกรกะ ก้าหามานี่มาซ้ำสัญญาณบ่ดีแหม เออ อีดูอีแม่หอ เออ อีดูโยมแม่หอ 08 เดี๋ยวก่อนเน่อ เจริญปอน เจริญปอน สาครับเน้น เอ้า ป้ออยู่ตี้ไหน ลำปางกอ ป้อหยัง ป้ออินจันทร์กะ เออ อ๋อ ป้อ หนองบัว หนองบัว อ๋อ หนองบัว ป้อล่ามเชียน ครับผม ครับผม เออ ป้อล่ามเชียน ป้อล่ามเชียน คือฟังอยู่เด้อ ฟังอยู่เนาะ เออ อ๋อ กึ๊ดเติงหา ป้อล่ามเชียน ป้อล่ามเชียน ครับ ครับ ให้กำลังใจท่านเด้อ อ้าว ขอบคุณป้อล่ามเชียนเน่อ ไปสาครับท่านครับ ครับ ป้อล่ามเชียน เนี่ยเปิ้นอยู่ปุ้นน่ะ หนองบัว หนองเกิด หนองบัว โอ้ แต่ก่อนเปิ้นหาบหมูขายเหรอ หาบหมูน้อยนะ เออ แต่ก่อนป้ออาตมาก่อนนี่เปิ้นไปซื้อปุ้นน่ะ หนองบัว หนองเกิด หนองบัว ไปซื้อหมูน้อย กำว่าเปิ้น นี่เปิ้นหาบมาขาย เออ หาบมาขาย อีกอีกออกออกเหีย หาบหมูน้อยนะ มาขาย หนองบัว เขา ล่าแต่ล่าเขาไปแต่งไปจ้างซออ่ะ เขาแต่งไปจ้างซอ สันเมืองขายตอง บ้านหนองขายหลัว หนองคึด หนองบัว เปื้อขายหมูน้อย เขาแต่งไปซอน่ะ แต่ก่อนน่ะ เออ อะหยังแหมก่อนน่ะ บ้านห้วยรวยยามอน บ้านดอนรวยกะหล่ำ เขาเอาไปเล่น ไปแต่งเป๋นเพลงเป๋นซอน่ะ แต่ก่อนเนาะ สมัยอาตมาเขาเป๋นละอ่อนนะ อ้าว มีก่อหา เอา มีโทรเข้ามาใหม่เน่อ 0892140135 เอ๊ะ แม่สายพิน แม่บัวพัดกุหลั่นไปไหน แม่สมพัด แม่ย้อยสันทรายไปไหน แม่บัวพัดกุหลั่น แม่พลอยสุริยะ อำเภอฝางไปไหน แม่เล็กชัยปราการ แม่ปราณี มม โด แม่บุญ กก ยายแดงดอกตะร่อม แม่สุพิษ แม่ย้อย แม่พรป่าเศร้า ไอ้พงป่าซาง ไอ้เอกพะเยา ดู หลวงตากฤษ ไปไหนวันนี้ หลวงตา เออ อาจารย์นิพนธ์ พัทยาโน ดู ไล่ฮ้องหาหมดอะ เดี๋ยวนี้ เผื่อว่าจะมีสักท่านหนึ่งโทรเข้ามา แม่สายทองมีไหน แม่สายทอง แม่สุเกี้ยว ศิลาพรหาย โด หายไปไหนกั๋นฮะ 084 เจริญปอน กราบนมัสการเจ้า อ้าว มาแล้ว โทรจากบ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปางเจ้า โอ้ สุมาเต๊อะ เฮาก็นึกว่าโยมปี้พิสมัย ว่าสุมาเสียงเปิ้นเหมือนกั๋น ว่าจะใดโยมแม่ ฟังอยู่นะเจ้า แม่หยัง คำสุขเจ้า แม่คำสุข เจ้า เออ แม่ว่า เป๋นก๋ำลังใจ๋หื้อนะเจ้า ก๋ำลังใจ๋นะแม่เนาะ เจ้า เอายินดี เออ เจ้า สาธุเจ้า แม่คำสุข แม่คำสุขนี่เปิ้นอยู่ลำปางเหมือนกั๋น โอ้ แม่คำสุข บ่ใจ้แม่คำดิบ เจริญปอน เจริญปอน ฮัลโหล ฮัลโหล จากตังใด จากตังใด เออ จากเวทะ อ่ะ มาเมืองเอิญแม่ โทรตะวาก็โทรดู อ๋อ ตะวาก็โทรเนาะ ครับ ครับ เออ ครับ ป้อจำรัดอ่ะ ป้อจำรัด ป้อจำรัด เออ อยู่วังเงินแม่ ตำบลแม่ ตำบลดอนไฟ ตำบลวังเงิน ตำบลวังเงิน แม่ทะเนาะ ครับ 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 เออ ฟังตึงวันน่ะ ฟังตึงวัน เออ เอา ขอบคุณป้อ โยมป้อเน่อ ครับ ครับ ป้อจำรัด เออ อีกอะ เออ อ่ะ อุบาสก อุบาสก หรือว่าเตวบุตรน้อยเน่อ เตวบุตร บ่หลาย ก๋านเตวดา เตวดานี่มากั๋นเลาะๆ เตวบุตรบ่ใค่ออกตั๋ว มีน้องเบี้ยวเหียนะ เตวบุตรนะ ป้อเชียรเหีย ป้อหล่ำเชียร ป้อจำรัด เจริญปอน ครับ ไหว้สาครับ เงินครับ ป้อหลวงวิน ครับ ครับ ชัดเจนดี มาละ มาละ ป้อหลวงวิน สันขี้เหล็ก ครับ ก๋ำลังใจ๋ด้วยครับเน้อ ก๋ำลังใจ๋เนาะ ครับ ครับ เอ้า ยินดีป้อหลวงนักๆ เน้อ อนุโมทนาบุญ ครับ ครับ ไหว้สาครับ ป้อหลวงวิน ป้อหลวงวิน สันขี้เหล็ก เวียงป่าเป้า ป้อบุญธรรมไปไหน แม่สีดาคนงามไปไหน ดอก แม่จีรพันธ์โมป้อ ไปตางใดกั๋นเหียหมด แม่บุญมา ป้อกำนันนุย ผู้ช่วยนึก โด มีไหนเหียหมด มาเน่อ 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 เจริญปอน กราบไหว้สาเจ้า เณรลักษณ์ หื้อกำลังใจ๋นะเจ้า ฟังอยู่นะเจ้า อันนี้ดอยก้อมเนาะ เจ้า ขอบคุณเจ้าตี้เณรลักษณ์จ๋ำได้ ดอยก้อม ดอยก้อม เจ้า บ้านโฮ่งเนาะ หื้อกำลังใจ๋นะเจ้า อันนี้แม่ครูก่อ แม่ครูอรไทยก่อ บ่ใจ้เจ้า บ่ใจ้กา เสียงเปิ้นเหมือน เสียงปี้เปิ้นตะกี้เหมือนเสียงปี้พิสมัยนะเจ้า เออ น่ากะ น่ากะเนาะ เจ้า เสียงเปิ้นเหมือนขนาดเลย น่ะ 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 ฟังปี้เปิ้นเล่าเจี้ยเจ้า เออ น่ะ น่ะ เฮาฟังตะกี้ก็ โอ้ หน้าแตกยับเยินเลยโยม ยินดีเน่อ เจ้า เสียงเปิ้นเหมือนกั๋นบ่ดายเจ้า อ้าว ยินดีแม่เน่อ เจ้า กราบไหว้สานะเจ้า อ้าว ยินดีเน่อ ดอยก้อมเน่อ บ้านโฮ่ง เอ๊ะ แม่เจ๊พิทยา ศรีสวัสดิ์เพน ป้อกำจร แม่พิทยา ศรีสวัสดิ์เพน ร้านพิทยาเฟอร์นิเจอร์ เออ โทรมาพ่องกาแม่เหย เออ โทรมาพ่อง โทรมาพ่อง แน่ มาละบ้านโฮ่ง ละปูน บ้านโฮ่ง ฝาง โด ไชยปราการ ลำปาง เอ๊ะ สายตังลี้บ่มีแต๊เมื่อค่ำนี่ ภาคแลงนี่ สายลี้ไปไหนหมด เออ เจ้า เจริญปอน กราบนมัสการเจ้าค่ะ แม่อยู่ตี้ไหน แม่ ศพแม่ข่าเจ้า ศพแม่ข่า แม่โสธรกา แม่นละเจ้า เออ แม่โสธร ศพแม่ข่า หางดง เจ้า ว่าจะใดแม่โสธร โอ้ เมื่อคืนยังบ่ได้ยินออกสักอย่าง เอาธรรมะคลายเครียดอะ อ๋อ ออกกะ ออกกะ แต่ว่าวันนั้นกระแสไฟมีปัญหาแม่ นะ กระแสไฟมีปัญหาวันอาทิตย์อะ วันอาทิตย์ตี้ผ่านมา เออ กระแสไฟตก ต้านอาจ๋ารย์วิศวัตรเปิ้นบอกละ อ๋อ เลยบ่ได้จัดกั๋น ถ้าฟังอยู่ได้ก็บ่ได้ยินนะ เออ ขอโต้ษ แต่ว่าบ่โทรมาหาบ่ได้ ขอโต้ษ ขอโต้ษเน่อ เออ เออ ขอโต้ษเน่อ เอา ยินดีเน่อแม่ เอา แม่โสธรมาละ แม่สมมา แม่สม เนียมมโน เอา ศพแม่ข่าเหมือนกั๋น วันนี้ แม่จันสมมีไหน แม่จันสม มณีจักรมีไหน แม่ปราณี มณีจรมีไหน มม ป้อน้อยบุญปัน ป้อน้อยบุญปัน เปิ้นเมาห่อกระท้อนอยู่ก้า เออ เนาะ เปิ้นห่อกระท้อนอยู่ก้า ป้อน้อยอะ เจริญปอน นมัสการค่ะ พี่กรณ์ เรียกหาคนโน้นคนนี้ก็บ่โทรหาสักคนน่ะเนาะ เออ ไม่มีใครโทรหาสักคนน่ะ พี่กรณ์ อาจารย์นิรักษ์ ฮะ ฝนตกจ้ะ ฝนตกเหรอ จ้า บ้านพี่กรณ์ฝนตกจ้ะ โอ้ น่ะ ฝนตกทั่วกั๋นเนาะ ฟ้าไม่ร้องเหรอ จ้ะ ฟ้าไม่ร้อง จ้ะ ฝนตกเฉยๆ ครับ เป็นกำลังใจให้นะคะ ครับ ขอบคุณพี่กรณ์ นมัสการค่ะ พี่กรณ์กมล เขยกลาง มาแล้ว หนองหานสันทราย เนี่ย เตาหอย มา ไอ้นึกมา ไอ้นึก ไอ้นึกมา ไอ้ อ้นึกปะทะเสียงกับเจเจสักกำอ่ะ ไอ้นึก เจริญปอน บ่ฟังฮ้องหาอยู่กา แม่สม เจ้า อ้าว ก็ เจ้าแน่ลูกเณร ก็เยียะใหญ่อ่ะ ก็เยียะใหญ่ แม่ก็ฟังอยู่นะ บ่ฮ้องหาจะใดอ่ะ บ่ฮ้องหาตึงบ่โทรมาแต๊ นี่บ่ฮ้องหาตึงบ่โทรมาลู่ มันต้องตวงหาก่อนนะ เปิ้นบ่สน เปิ้นบ่สนใจ๋เฮาเยียะกะ เฮ้อ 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 ว่าอย่างใด ว่าได้อย่างใด บ่มีเน่อ มีเน่อ เออ อุ๊ย เล่นบ่ได้แล้วลูกเณร มีเน่อ มีเน่อ เออ วันนั้นก็อะหยังลูกอะ อ๋อ ไฟมันตกแม่ ไฟมันตก ติดแม่ลูนนี่นะ ครับ ครับ ไฟมันตก เออ แม่ฟังหาตึงมีเลย เออ บ่มี บ่มี ว่า โอ้ วิทยุลูกแล้ว เออ แม่สมศรีลุ่มวัดเปิ้นก็โทรมา ลูกเณรไปไหน เออ มีก้าคนโทรหา แม่ก็โทร ไอ้แม่ว่า โอ้ อย่างใดเนี่ย เงียบปิ้ง ไฟมันตก ไฟมันตกแม่ ไฟมันเข้าห้องส่ง ไฟเลี้ยงห้องส่งบ่ปอ ไฟเลี้ยง อ๋อ ไฟเลี้ยงเครื่องส่งบ่ปอ ครับ ยินดีแม่เน่อ เจ้า แม่สมเนียมมโนมาละ ศพแม่ข่ามาสองคน เอ้า แหมสักสายสุดท้ายมีก่อ เออ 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 น่ะ เออ ก็เจเจบอกหื้อเฮา 55 56 เฮาก็ 56 นะกะ แหมสักสายนึ่ง เอ้า มีก่อหา มีก่อโทรเข้ามาเน่อ 089 214 0135 เอ กก ก็บ่มา กก ก็บ่มา แม่เพนมาแล้ว มาตะกี้แล้วเหรอ เปิ้นมาตะกี้แล้วเหรอ แม่เพนมา แม่เพนกู้กับแม่น้อมมาเนาะ แม่สุเกี้ยวไปไหน แม่สุเกี้ยวศิลาพร เออ ส่งข่าว ส่งข่าวมาพ่องเน่อ แม่พลอยสุริยะ ส่งข่าวมาพ่องเน่อ แม่พลอยเน่อ ไปตางดอย แม่ลี แม่ลีโทรมาก็ได้เน่อ แล้วก็ใผแถมหา แม่ลี ไอ้เอกพะเยา ไอ้พงษ์ป่าซาง แม่พรป่าเศร้า แม่พรมีไหน แม่พรป่าเศร้าเนาะ แม่หลงเจ็ดยอด สอง แม่ นะ ครับผม ไอ้หนู อ๋อ ลุงนุ้ย โอ้ สุมาเถอะ ลุงนุ้ย มาละ ยกสุดท้าย เออ ยกสุดท้าย ยกเที่ยวสุดท้าย เออ อีกอะ ครับ นมัสการครับผม เอา ยินดีลุงนุ้ย ครับ ป้อกำนันมาละ จัดไปทำมืดว่าฝนสวยๆ นะครับ ครับ มากำนันฝนตกแล้วก็ ฝนตกแล้วเนาะ ครับ ครับ สวยๆ นะครับ ครับ ครับ ยินดีเน่อ ครับ อ้าว ป้อกำนันมาละ เอาผู้ช่วยมา อ้าว จะหื้อเกียรติผู้ช่วยก็ละ ผู้ช่วยนึก สมนึก ต๋ามหาสมนึกก็ละ บ่ต๋ามหาสมชายนะ ต๋ามหาสมนึก ต๋ามหาสมนึก สมนึก โอ้ย สมนึก เออ จะหื้อเกียรติผู้ช่วยนึกกำเหรอ สวัสดีครับ เฮากั๋วบ่ดีก็เฮาเหมือนกั๋นนะ เฮาคิดไปเพียกเปิ้นนะ เฮากั๋วบ่ดี บ่ดี สุมาเน่อ เอาแหมสายสุดท้ายแต๊ๆ ละ เจริญปอน เจริญปอน เจ้า เณร เออ แม่โทรมาเน่อ แม่โทรมาแต่ตำบลวังเงิน วังเงิน แม่หยัง แม่แก้ว อันนี้ก็แม่แก้วเหมือนกั๋น อันนี้แม่แก้ววังเงินตี้ป้อจำรัดโทรตะกี้น่ะ เออ อ้าว แม่อนุโมทนาเน่อ เวลาอาตมาหมดแล้ว สุมาเต๊อะ อาตมาก็ใค่อยู่กับญาติโยมนะ แต่ว่าเมื่อเวลามันมีละ สุมา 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 เวลามีละ หมดแกวด บ่เหลือสักเปิ้มตอก อาตมาภาพจะต้องนำเอารายก๋านสารธรรมยามบ่ายยามแลงอำลาศรัทธาญาติโยมไปก่อน อนุโมทนา ท่านหัวหน้าสถานีทุกสถานี หยุดก่อน ครับ ถ้าใผฮู้จักป้อหลวงดูลขาวน้อย เปิ้นเสียชีวิตลงแล้วเนาะ เปิ้นจะเสียวัน คืนสุดท้ายวันเสาร์เนาะ เออ คืนวันศุกร์นี่คืนสุดท้ายแล้วเนาะครับ วันเสาร์นี้เดี๋ยวเป๋นวันเผาเปิ้นนะเนาะครับ ป้อหลวงลูนขาวน้อย บ้านหมู่ 3 เหล่าเป้าครับ แม่หลวงแดงบุญขาวน้อยเปิ้นฝากมาเนาะ ฝากมาบอกกับลูก ลูกฟ้าลูกฝนเปิ้นเนาะ ครับ ป้อหลวงลูนขาวน้อย เป๋นป้อหลวงหมู่ 3 ได้เสียชีวิตลง เปิ้นจะเอาศพไปเผาวันเสาร์ วันศุกร์เป๋นคืนสุดท้าย ขอบคุณครับ อ้าว อาตมาจะได้เอานำรายก๋านอำลาศรัทธาญาติโยมไปก่อนเน่อ วันต่อไป ก๋านหน้าก้อยปะกั๋นใหม่ สุขได้ล้ำ ธรรมได้เลิศ ปอนได้ประเสริฐ จงบังเกิดแก่ศรัทธาญาติโยมสาธุชนตังหลาย อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเน่อ อภิวาทานาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง